ဆိုင်ရင်ဆရာရှိဦးတော်ရေးသားထားတဲ့ရောက်ကြပါသားဆိုတဲ့ဝတ်ချုပ်ကိုဖတ်ပြတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ရှန်ကုံမျိုးစိတ်ကန်းသာလမ်းမှာရှိတဲ့အမျိုးသားပြောပွဲစာယူကြီးမှာတနေ့တော်ညနေခင်းချိန်တွင်မြန်မာလူမျိုးလူငယ်တစုဟာလက်ဖက်ရည်တောင်းရင်နဲ့ပြောရှင်စွာစကားပြောလျက်ရှိကြပါတယ်။အဲ့ဒီပြောပွဲရုံမှာတခြားသောကလာတရုပ်လက်ဖက်ရည်ဆိုင်တွေထက်အနေငယ်စည်းကြီးမြင့်တော်လေးတရ
ဒီနေ့ကျွန်တော်တို့ရေးသားဖော်ပြလေးရှိတယ်ညနေခင်းချိန်မှာတော့စည်ရေးစီတီရီယာလေးအရီဆိုင်ကိုချင်းပြကြတဲ့ဖြင့်အလွန်တရာကိုလူတန့်သောပျော်ဝဲယုံကြည်ဖြစ်လေပါတယ်အရီစည်ရေးစီတီရီယာလေးတယုံစီပင်အလလောက်ချပေးမယ်လေအရီပြိုင်ဝဲယုံအတွင်းမှာပဲတွေ့ဆုံဖန်များလာဖြစ်တဲ့အတွက်ကြောင့်ဖောက်တယ်မဲ့တဲ့များရီဟာတယောက်နဲ့တယောက်မိတ်ကျွမ်းဝင်နေကြတဲ့တငယ်ချင်းလူမျိုးရှီမောကာအယောတော်ဝ
ခုတော်တော်မှာတဲခင်ချတဲ့ကြောက်စပွဲကြီးမှာ6ရာလောက်ရှိတဲ့လူငယ်တစုဟာဘောလုံးဘွဲအကြောင်းကိုပြောလဲရှိရာကနေဘိုက်စကုတ်အကြောင်းတွေကိုဆက်ပြီးပြောမိကြတဲ့အတွက်၎င်းတို့ထက်ကတယောက်တော့သူမှာဘိုက်စကုတ်ဆက်လိုက်တော့ဖြစ်လေပါတယ်ဇက်လိုက်မောက်တန်းညုံမှာအင်္ဂလိပ်စာတက်ဆက်လိုက်တော့ဖြစ်တဲ့အတွက်နမေကျော်စကားကြီးတွေမှာပါဝင်ကပြဖို့တာဖြစ်တဲ့အတွက်ဘိုက်စကုတ်အကြောင်းကိုစကားဆက်မိကြတာနဲ့တပြိုင်နက်ဒူဒဲကန်ထရိုက်ခံပြောမှစကားပြောဆိုလျက်ရှိပါလေ။ချိုခါကအော်လံပီရာယင်းချိုခါကအော်လံပီယာယုံကြည်မှာပြသလဲရှိတဲ့တန်လက်သီးအမိရှိတဲ့ဇက်ကားမှာအလွန်တရာကိုလူကြိုက်များလာတာဖြစ်တဲ့အတွက်တနင်းကတွင်လေးပတ်တောင်ပြပြီးပြီမယ်လေ။လူစီကားလာတဲ့အတွက်ဒုမပေါက်နိုင်အောင်ရှိသေးတယ်ဖြစ်ရာအရိကားမှာဇက်လိုက်မှာမောက်တန်းညုံပဲဖြစ်ပါတယ်။အရိကားဇက်လိုက်ဟာကုန်ဒီရှိမိကောင်ဖခင်သားတယောက်ဖြစ်ပါရဲ့အိမ်တွေကိုတိတ်တဆိတ်ဖောက်ခြင်းပြီးမိခင်တစ်သားတွေကိုနောက်ဆုံးပေါ်ပေါက်တဲ့လက်နဲ့ခရိယာတွေနဲ့ဖွင့်ရတဲ့အခန်းတွေလည်းပါရှိတော့မောက်တန်းညွန့်ဟာမိခင်တစ်သားကိုဖွင့်နိုင်တဲ့တခိုးရဲ့ဂုံအရေးချင်းကိုချီမွမ်းဖွယ်တစ်ခုဖြစ်လေအောင်အကျဲတဝက်ထုတ်ဖော်ပြောဆိုလည်းရှိပါလေ။ဇာယသူတွေကလည်းအဲ့ဒီချောင်းကိုမောက်တန်းညွန့်ရဲ့နှုတ်ကနေညနေတိုင်းလိုလိုပဲပြောတင်ကြရတာဖြစ်တဲ့အတွက်ကြောင့်နိုင်ကြီးလာတော်လဲအာနာနာနဲ့နားထောင်လေးရှိနေကြတဲ့ချိန်အသက်30ရွယ်လောက်ရှိတဲ့လူတယောက်ဟာဆိုင်တွင်းကိုဝင်လာပါတယ်အဲ့ဒီဝိုင်းမှာရှိတဲ့လူငယ်တွေဟာအဲ့ဒီသူကိုလောကဝတ်ပြုငါသူထင်ငါဖိတ်ကြားခွန်ညေချပုံကို၆ထားတည်ရှိတော်လဲနောက်ဝင်လာတဲ့လူဟာအဲ့ဒီပြောဝဲယုံမှာလူချစ်လူခင်များတဲ့လူတယောက်ဖြစ်ဟန်လက္ခဏာရှိပါတယ်အဲ့ဒီမောက်တင်းမြတ်မှာအရက်အမောင်းထထောင်မောင်းမောင်းနဲ့လုံကြီးပေါက်လာဖြစ်တဲ့အတွက်သူရဲ့အယုတ်ကြီးမှာဇက်လိုက်မောက်တန်းညွတ်ကဲ့သို့ချောမောလာပါသည်လို့မဆူညာတော်လဲခင်ညာတော်ကာဤဒရင်နဲ့ပြည့်စုံတဲ့ပြင်သူ့ကိုမြင်ရသူအပေါင်းတို့မှာသူကတော့မဟုတ်ရင်မခံတက်ဒင်းလုံးညစ်ပတ်သောအပြစ်မျိုးကိုလည်းဘယ်တော့ခါမှပြုမဲ့သူတယောက်မဟုတ်စရာကိုယုံကြည်စိတ်ချနိုင်မဲ့လူစားမျိုးတယောက်ဖြစ်ပါတယ်မောက်တင်းမြတ်ဟာအိုင်အေစာမေပွဲကိုအောင်မြင်ပြီးတဲ့နောက်မိဘတွေတင်းဆုံသွားတဲ့အခါမှာအတွင်းဝင်ရုံးမှာစည်ရီးအလုတ်ဖြင့်လောက်ကင်လင်းရှိပါတယ်လူပြူကြီးဖြစ်တဲ့ဘာကြီးတယောက်တည်ဆုံတဲ့အတွက်တသိန်းကျော်များတဲ့အမွေအနှစ်တွေကိုရရှိချရာအလောက်ကနေနှုတ်ထွက်ပြီးဘန်ကျိုးနဲ့အေအေစီစီစားနေသူတယောက်ဖြစ်ပါတယ်။မောက်တင်းမြစ်မှာစီးရီးဘဝနဲ့ရှိစဉ်ကလေးကရရော်သောသဘောရှိသူတယောက်ဖြစ်တော့တခြားသောစီးရီးတငယ်ချင်းတွေလည်းသူ့ရဲ့နေအိမ်ကိုစားအိမ်တောက်ပြီးပြုလုပ်လျက်မြေဝဲရှုံးတဲ့စီးရီးတွေဟာအိမ်ပြင်ရင်9ရက်10ရက်တဲခုနေထိုင်တတ်ကြပါတယ်။မောက်တင်မြေရဲ့လက်ခမှာ150မြတာဖြစ်တော်လေလူပြူဖြစ်တဲ့အတွက်လာကစားခြင်းတောက်စားခြင်းတို့မှာဝါသနာမပါရဖြစ်တဲ့အတွက်အိမ်ပြင်းတဲ့တငယ်ချင်းတွေကိုကျွေးငွေပြုစုနိုင်တာဖြစ်ပါတယ်၅ချက်မျိုး30ချက်မျိုးငွေမျိုးတွေအားလည်းကြက်သေးသူတွေကိုချင်းကားနိုင်တာဖြစ်တဲ့အတွက်အားလုံးသောစည်ရည်တွေဟာသူ့ကိုအကိုတယောက်တစ်ဖွဲအားထားချစ်ခင်ကြလိမ့်ပါတယ်မောက်တင်မြေမှာလူတစ်ဖက်သားအားကြီးစုပြုရန်အစဉ်မပြတ်အစဉ်အသင့်ရှိပြီးအောင်မှချစ်ဖွဲသောစကားကိုဆိုတဲ့သူတယောက်ဖြစ်မိမှန်တော်လဲကြက်ခိုင်တင်းမာပြီးယောက်ျားပီသားသောလူတယောက်ဖြစ်ပါတယ်အခါတစ်ပါးမှာပရှုလူမျိုးတွေဟာရန်ကုန်မြို့ကိုဆက်ရောက်ပြီးမနီလာရှိုးပြတ်တလင်းရှိတာအဲ့ဒီထဲမှာလက်ဝတ်သက်အလောကောင်းသောသူတယောက်ပါလာခဲ့ပါတယ်အဲ့ဒီလက်ဝတ်သမားဟာအရှိဘဲတိုင်းနိုင်ငံတလောမှာအလွတ်တရာနာမည်ကြီးတဲ့ဖြင့်သူနဲ့ထိုးသက်ဝတ်သက်သူမပြူမထွက်ဝတ်အောင်ရှိခဲ့ရာမနီလာရှိုးမနေဂျာကမိသူမဆိုးအဲ့ဒီလက်ဝတ်သမားနဲ့သုံးချီထိုးတက်၍မလဲပဲခံနိုင်ရင်ပဲဆိုလို့ရှိရင်တော့စွန့်ငွေတရားပေးမိဟုကြော်ညာထားပါလေ။မောက်တင်းမြတ်မှာကြောင်းနေစဉ်အခါက
ปัจจุบันเลวิตมาเจ้าพิเศษจ้ะปทุมมาเตียตีมาจ้าวิพิเศษต่อเลยยามาพิมาชูเกตุเว้นว่าสว่าเฮียนจีนันเองจอยาปานเล็บยามารีอันเนตจู่เดียวมาไม่ช่วยบอกเวเนียมีกูตมิวเลวจะเชลาเดียตจ้าวไม่เคยเจน่าตจ้าวไปชูเลวิตมากูชูเตียช่วยลากันไปเลยมาเตียฮะเอริไปชูเนตแต่เดียมาไปชูว่าเอานารามแมนโดเลย แต่ละก้าวแต่ทีละก้าวอาเกสเซนเซนเลยเจนเลยตุเจ้าพี่อารอต้องทีตะปอบพี่ตัวเลยมาเลเวชีดีพี่เตะตัวเจ้าสุ่งเวียดจะกูอยากชิเคปูบารีไม่นี่จ้าเอริตุยส่วนกูอายันเนตลาดาพี่เตะด้วยแล้วเวทมาพี่เนตแต่ไม่รู้ว่าก้าแต่ละเลงอายาจะเปลี่ยนจะวันแค่ไหนมาเตียมยังกันยิ้มไปแค่ไหนวะมาเตียมยังเวลาตัวขามาพี่เอาไว้อยู่อาจารย์แล้วพี่ต้องนี่เรตุรีฮะ ตุ๊กเจ้าพี่ขอใจเลยอะมาเตรียมยังดีตุ๊กตัวกันละใช่ไหมยาวยาวตัวอันผู้ยานเนี่ยใช่หนีบ้านเองเดี๋ยวตัวตุ๊กก็ตุ๊กเนี่ยไม่ได้เลี้ยบไปหรอกเปล่าล่ะเลยขมยาวเนี่ยน่าเตี้ยนอยู่หนีบ้านอะขมยาวเปล่าล่ะเลยจังยังเว้ยมายาวรีตัวโดนในแก่ล่ะลูกขมยาวพาเจ้าเปล่าเนี่ยล่ะเลยเจ้ากูมาเปล่าอย่าบ้าอย่าฮอร์ยากูเตี้ยนอยู่อะเจ้กันใช้แข็งเปล่าหนีได้บ้าเว้ยตุ๊กเปล่าเปล่าเนาะ ตัวเบี้ยวปอนอตัวเบี้ยวเองก็พาไปเว้นในเนี่ยลูกค้าแต่แกลูซังเอาจีเดียวพี่นี่เบี้ยวไอ้พ่อเว้นเอาพาแค่ลูเล็บยาเชนเล่นเล่นเชียนเอาเว้นในนาเบี้ยวเบี้ยวรอดเลยเดี๋ยวเสียเล่าตัวแค่เดียวเจ้าพ่อเว้นไหมขมยาบานเล่ามาเลยขมยาหลูบงเนี่ยล่ะหลูบงเนี่ยพาริเล่าหนีวันนี้ตัวก็เล่าไม่สวยขมยาก็เล่าไม่เยอะล่ะเล่าว่ามาเลยเบี้ยวพาเล่ามาเลยขมยาเล่าจะน่าเล่าไงที่ลูเล่า จีกันเนี่ยใจจะใจกูกูจะเนี่ยพ่อเหยียบไหมช่วงนี้ลูกก็อากูชีเร่เจ้าตัวลุงอายาวกูกูจะเนี่ยจะโหดเดี๋ยวมั้ยยาสัตว์ไม่จุยอ่ะไหมใส่เลยเปล่าขมยาช่วงนั้นไม่เปล่ามันเล่าเนี่ยขมยาปู่มาเข้าเปล่าตัวช่วงเย็นตัวจุยเลยมาเปล่าขมยาก็มาเล่าเยอะละใส่มาเลยเปล่าเล่าอะไรเปล่าไอ้ดินเอามาตั้งยังเจ้าหนุ่ยหาตัวชาสกาลีกูพิโอโซจับปีนเอา ค่อยขานี่มาเมาเตียมเนี่ยลองท้าที่เจ้ากูจะได้ปีจ่ายขมยาเผาเจ้าแต่ตีขมลุบยาบาลเลยเจ้าเผาเดือดใจเด็กขามาอาจารย์เจ้าในเมตีเอ็มลุอาจารย์เจ้ายีท้าเข็มเมียจ้าใจบีใส่ละไอ้ดีเอาตั้งยังเจ้าหนุ่ยหาพี่เอาไว้อย่างอาจารย์ลาจ้าบีลูสุขเหตุจ้าบาลเมาเตียมเนี่ยฮะแม่เนลีก็เลยไปต่อยาวปีเปลี่ยนลายเด็กขามาอาเลตุเจ้าพี่ตีจ้ายีเจ้าเขยีเพียงเอเอซีซีเปลี่ยนลายเกียร์ ดูที่อาจารย์มาสาบุเต็มหมดสิ่งนี้ลากี่บาทเองไอ้ลูกลากี่เสียงประมาณจะมาไล่ปลาลาโตอาจารย์เนี่ยเสียอยู่แค่ชีเรไม่รีเจ้าปอมาเนี่ยสิจ้าเขียนลีบาร์เองแล้วก็มาอธิจงพยานนี่เล่นชาเกี่ยวกับตัวเลยปัจจุบันเจเนตุที่อาจารย์เสียนี่ตัวเจ้าจะก้าวเสาอยู่ไม่จุดไหนเอาสิ่งนี้เกี่ยวกับเองไอ้ลูกเนี่ยเต็มหมดสิ่งอาปัจจุบันเจเนตุเล่นเล่ตัวแค่ชีบาร์ตีตลอดลูกมีเพียงเนี่ยใช่ไหมไอ้ลูกเอเปจีไอ้ลูกลูกเจียวป
ไอริมิงลี่เสียแค่เนื้อจูเรมิงมาจีเดียวหาแต่เดียดเดิมมาปลาดีกูจะมีอาเปียเนจวนแล้วก็เนื้อตีจวนเพื่อนจูซาปาโตเล่ไม่มาจีหาไม่ติงอาหารและขนาดชีเดียเพื่อนมาจีมีอาเป็นเมลเบชีเปียลีบารีไอริเจงาเล่อาทำมันยาวเก็บเอาแล้วมาสิแค่เนื้อใส่แค่เด็กเข้ามาไม่งี้เลยฮะแกงกูเสียเปียวมามีจวนกูการเนื้อเล็บเปียลีฮะ ตัวบีแม่เลยเอริเทนนี่ก็ตัวเทนนี่ก็ไม่ยอมเข้าบ้านฉันก็ไม่กูยอมตัวเข้ามาอายาชินเนตูเดลูจีเดียวกันแต่โมซิกะลายเอาจูซูบีเมงเกลีอาการเนจิงคอตัวนี้อาเอริเทนันนิซาบีแต่เงี้ยมาดีมาดีไม่ยอมเข้ากันเลยลงเปล่าเกิดตัวนี้ไปเลยชิดเชนตีหูโตไม่จ่าสิดีว่าแต่ยอมกันเนตูเรลูอิงเกลี่ลืมอยู่เรียบเยอะแต่จ่าไปเลย อาจารย์ก็สู้ตัวว่าแต่โยกะหาเงยเว้นนู่นเนี่ยเสียงข้ากับพี่บอกแกยังยี่ไม่จีลาตัวเลยจีเรียนลาดีเข้ามาสวยกันแค่ตัวเรื่องที่อาพี่ชัดใจเลยอะเมื่อจ่าสัญญาเลยทุนี้ตุ่มเปลี่ยนเชื่อไปเลยมาเต็มยี่มาตะเกียร์เอาหัวใจใจตัวเนี่ยมาดูแค่เรื่องอัตตาต้องสุดในใจเอาลูกเบี้ยจีเราปีนี้แกยังไอริตเงี้ยมากกว่าเมียเลยเข้ามาลงเมนสอบเปลี่ยนชนะตัวเมียจ่าใจเย่มโนเช่าชาเช่นจับตั้งเงี้ยมากกะลีกเว็บเปลี่ยวปี ก็ยังเช่าชาในใจยิ่งแค่ลีบารีไอ้ลูกตัวใบเลยที่ใจป้าตัวเลยจู่ตั้งเงี้ยมาดีมีตัวเต็มมีเพียรเย่มีที่เอี่ยมมาในใจดีกว่าเป็นไม่ต้องอยากดีเพื่อแต่ตัวเจ้า
Kẻ mẹ miền tổ tâm ưu trịa lê mà chá yào nê tổ tù tù yào lùm yêu bê, mẹo lê chê lê kiếm mẹ lê xì bà đi. Màu tìm nhé hà, bố gà lì dì lê mà xì rè mì mì yè chạy kèng gô bè yào tốt khả mà. Ê yà gô mô nguyên tì bê, ê kẻ mà xì rè bè lè gà là chạy bò mà chạy gà. Dì bè lê gô phá lê, ê rì nhà lão chá rè kì xà gô, tà tì mẹ yà bè tê mô bò mà mẹ gì à rè, tà ngê mà yà nà lì hà, mì mì yà nà nì mà wè gà wè gà nì bì nà. ก็เลยกระไรใช้ปอมาเป้ไอ้เปียวตัวลีบารียาสูงหัวอุตังเห็นหาเสียงเนื้อปลาตัวมีบาดีกันในเส้นแต่ปอกฟังเกียร์คุณอาจารย์เราปัญญาโกในในตีอยู่ปีเดียวสัจจังโกเด็กเหตุผลเจตเจ้ก็เกิดเป็นนี้อนุนาเคบีอมุทันยุ่ยเกเรบีอากาศยากาเลยกังตุเดียวเพื่อลีรอเป็นเสียงยามเอตเตจังโกชาวเทคามายาสูงหัวจีบวากูชาวเคลีบารีแต่ชุดตัวเป็นยาชีดีการอและเอาเงินดาริโกเส้นแต่จุ่มยี่ปีขามา และอยู่เลี้ยชีจาร์เรจเอนสเปกต์ออฟเชกันนี่เอนสเปกต์เชลูโตขามาเวทีเท้าเจ็บเชลเลกาวยาสูงหัวเกลี้ยเชลูโตขามาเวงาเท้าเจ็บเชลเลกาววันจีเชลูโตขามาเวทีเท้าเจ็บเชลเลกาวและแต่ทูบีบีเกียบานีอุตังเฮมาจีบอลูเรสิทูอาจีตูเจ้าเพียดอควงเย่ปอลาร์เรขามาเวทูในสีโพจ้ากุกุกเปเปเนสุสังบีรอบะจีโตอาจจะยาชีจีมีอาปอลาติขาดายอุตังเฮมา ก็เป้าด้วยมีเทวายต่อแต่ท้ายาชีจีดีกูเราแต่เส้นแต่เส้นจอดในเกลีบารีอุตัยเห็นยาตัวเก่งที่หายาสูงวันเกลีบที่ยังอัดจ้วงงาเดาจะไปหาเจ้ามามยาพิลาจำเข้าบุอาจารย์กูสอนเมสโลเชนอยาสูงวันเกลีบที่ตุเจ้าหาอันนี้เราไม่กูลักขับเพื่อสุสานยังแค่ยี่ดีแม่ดอเล่จะกังตัวเรียกมาแต่เส้นแต่เส้นยังยังในเนื้อจะจับเพื่อไปอุตัยหาหาเลยอยู่เจ้ามาอันลุงสิ่งให้ทำแม่มาเลย ตัวอย่างเช่นปานในตัวเดียวพี่ตีใจมิมิดูกูเร่มาตั้งอยู่เบ้อาจจะกูเล่าสาวผู้เคยดีตาเล็บพี่โตจ้าเป็นเส้นยูยันแต่เดินสิโตขามาและแม่เล็กเก่าเนี่ยพี่สีเล็บยาวสว่าสุมีบานีวันที่อาเล็บพี่ตีเร่อุตัยหาหาคิมยาจีขอตมีเจ้าเงยเวสิงเร่ข่าวเราไม่อยากตีสองแค่ตัวเล็บทำไมยูเอ็นเอามาพิวเบ้มิมิยันเล่ากูตาเล่ไม่อยากแม่เน่ที่เขียนจูเป็นสาวเทียนแค่บานีอันนี้ตัวหา จริงวิโก้เลยส่งมาตุ้บเสด็จจ้ะต้องช่วยเชียงยามาช่วยตาเชียงสีต่อเลยแต่มีเข็มยาจีอัดจ้ะกูรอเอาไปขามาจริงวิเนปเตปีจนดูเชื่อมชีเดจ้ะจูดีต่อแต่มีเข็มยาจีกูผมมากันลิมยาเนี่ยจูก็ไม่จำมาเป็นยาเต็มใจเสียมีมีอัดแต่มาแล้วก็ยื้อเชียงยามาเลยอะไรแต่มีเลี้ยจ้ะเลี้ยก็ยาสีมุพเชสีบาร์เลยจะเอาตัวยี่ตาพอบยาเลยชีเดใช่มารอุตัยเห็นมาเป็นเส้นยูยันนั่นเนี่ยลูรอรับเชื่อเดจ้ะ คิมยาจีมาเลยยูเซนแต่เดนเนี่ยพี่ส่งตัวอเมียวตมีอเมียวจีเดียวพี่แค่ลีบารีอุตัยฮะฮะมิมิโกรายเลฟยูเชนสตาร์เรมิยูตาร์เรอเมียวมูโรโกพี่มูแค่ตีแมนโดเลยแต่มีคิมยาจีเย่ชูพี่ยิ่งยับโตเอริตโปโกตีดีเจเดจ้วยทุกตัวพี่มูโกอาจจะยาชีจีมีอาเทปินทุกตัวมีมาตีเสียเอาเลวเวทันลีบารีอุตัยเฮียเจนซีมาอเมียวเทนเนี่ยมันเสกเกอเจน แต่ในตอนนี้เอาสาบีสีสุสานบีเป็นเส้นยุ่ยเข้ามามีมีแต่มีไอ้เนี่ยมาพิวตีดีเพียบปากกามีมีมือควายยาซาดีเพียโตช่วยบ่มีกบเพียบีลุยอาเตจีเดียวนี่เนี่ยเวแค่น่าสนใจเย็นลุยเอปานีตาพานี่เอาฮะก็ไกลเลยมาชีเรอินจีจะเอามาในไทยเลี้ยชีจ่ายาไอ้เนี่ยมาตาพานี่เอาฮะไอ้แค่มาไทยเลี้ยแต่มีเพียตัวก็ช่วยบ่มีมาชีเรมีมีเดียวมีเนี่ยด้วยส่งเกียบบ่มีเพียบด้วยกูเพียบเพียงพิวสูเลยชีบารี แต่มีเพียตัวหาอัตเนสเป็นเพียแค่ตัวเล็กพักเขียนในแคมวิโกเฮียแพนสวีเจนจิงเวนบอมาไทเจนซาดาดิโกพิวเตดาพิเดจ้าเอริตาพานิอัลจูมาจะยาวอาจะยาวอาจูเจนนายุ่ยชิจวนตัววินนิทัยชาติดาพิเดสราโกเทนชาปีบารีสัตนาอิทูปิเมเลอุตังเฮฮาคีบันลาเคตตัวแต่มีเขียนยาจิโกเอียโกวินเซียนใจจงปีนาวกระไรใช้บอมาไทกาซีเบลิโกพายเย่แปดใจมาตัวชาเรมิมิยังวินยาโก มาเดินสาวในเล่นล็อกกาด้วยเช็ดจิ้งชุนีบารีมาเตรียมยาหามิมิเย่ได้แค่เตรียมมาชีเอแค่มาชีเอกระไรใช้ปอมาไอเปียวเลชียาแต่จังเดียวโตตุตีแค่ตัวก็เพียงเนี้ยสว่างเช่าหน้าเรื่อยแต่ก็จ้าหน้าเนี้ยเช่นกันเนี้ยเล่นโน้นหน้าบารีได้แม่มีตัวมีวาพเชดสระก็มาตีตีหน้าเนี้ยไอยาคันเนี้ยมาชาตีเบ้ติดกระสีจิ้งชุนีเลชีเดใช่มาและในเจ้ามีหยาโก้และคันเนี้ยมีไรจ้าเนี้ยเบ้มีตัวเบ้เพียสี ยูพี่เอาตัวอาจารย์สินในลาตุมเข้าบูสรากูอายุสิบปีมีเอาดีมอดีเนี่ยเล่นนี่เด็กกันละทายงะเลยปีอาชาจะแค่ลงกูอันแน่ใจทุเรศียา
毛店面嘞，哎呀，被你滴的。没有你的批评，你哪罗？毛店面也跟了菜呢，都被挂在你阿哥要拉倒，看嘛。毛店面哈，跟了菜个你票跟你差别，哎，你都也听得从西阿哥这边问出来的。就都的本来来源来端里吧的。阿里那毛店面哈，本来都都要批的了，连你都过连面刷，跨西比罗，都要来跟你落家的。人类证明呢，都没拿过出资了，明明没得到六条片的账，对呀嘞。俺的那毛毛证明哈，俺的都要来过该说个，证明看老师阿哥考大笔，证明个回来里边的。俺的都讲咯，哎呀不不，这边刚刚呢，六条片里咯，明年呢看嘛，毛咪个大片个进里边的。毛咪个，俺的七点六个大片个是奶奶六条个，四条个呢起码米得赚。给有那边撇皮肉，阿在这个来家人呢，你喏没面嘛呢？没不多嘞，八丑八嘞，俺哎嘛可不拉了好大，没嘛嘞，啥事也没事了，赵斌俺弟嘞，但没俺个闺女也没个本来来买阿婆闺女嘛啦，有让我哥得不顺喏，闺女把没，干嘛呗？俺果然爱的那家在路上喏，哎跑步在那叫没要拉了，看得没？下来。第六天阿贝拉，大瓦鬼，该，别把六天的来表示，前面等了三遍是啥？前面那么虚鬼，比斯哥那阿的打扰谁嘞？把我们说三来嘛的啥？他哭把错哈，比斯哥梦那阿的打过没些耍三道来事情，毛店面哈都也没有个经验，生来到个战场里边的，阿的那毛店面那把错路哈，哎莫看你生来咋比着，别过来啥？哎，跑呀！让牛人嘛留守的，白白留闲的嘞。够干白当吧啦些？够呢。咱老伙子来哦，少点看嘛。但是这些呢，现在对咱呢，都弄尿哈，搞不过这边。够干白够冒烟，谁留来的？白还白够要点看嘛，冒点的哈。这是个也是表嘛，卡比比闹。够干白够，那要打七斤少咋的？问题一转，谁就到他的 A 的 A 个要端的看嘛？多比嘿，微微么端着手呢？第二多比，高米些，头一个都那一种。那刚才马路端路拉阿伦给呢，撇点转，眼睛一转马路的哈，生意算的爱表来是假巴的。走多鸟多哈，问题也过中文咋比闹？早些检查呢，阿瑞两个里的少，但体内少拉咋比咯？而且的家过几个拉咋巴的？阿伊那毛对面也阿么一样。把错哈咪咪也哎个，而且是古的原呢，潘不也只去过偷吧嘞？把嘞哈咪哈呀，搞不下，哎搞嘞，没弄你没有讲，这嘞谁家老五瓜？大约妹妹是原来东亚巴黎耶，假如阿嘞瓜啊，不如哈东的嘞，西巴是乖老大老爸，难道我听白话没？把错的潘不啊搞一个，是古要帮忙老天来比闹。十个月过，慢慢的嘛干来的。俺的老妈们过十个包干的，这前面可是是靠来比着。俺等介绍妹妹呗，玫瑰端的吧的。俺的老爸瞧哈，玫瑰包干的来来比，不的那个也一直跟两个都混来的。俺路到大尾去，下期末也到一下。这个本来到看妈爸瞧嘞，谁干的问端呀？毛店面来闹干的问端吧的。毛店面干的来来证明呢？这米克老师阿哥傻逼闹，米回来点看嘛，但也看那双变身差的一看几个最眼的。俺的那毛毛见面哈，毛擦擦个回来，大家也闹嘛。咪咪也咪个阿猪讲 ，DM 水十龙个，天闹没表现，会好等那个张逼闹，里面双新拿多钱等个张阿爸的。把错来听了登录上呢，不然毛师阿哥并没表，阿联络阿弟来转。连连将我带出来，阿里整点嘛，就跟你错了一段哩。阿罗嘞，闹事下马走到整点呢，变成双眼眯了转，把车马母为为呢差不就咋办哩？都被买来阿母么别别心里着，把车下这盘车票嘛来了，期待女孩你的车你该拉嘛哩？阿里一早转毛毛点点下，这个人个来路特别路个特别难难慢到嘞，老婆干别调个别差个这嘛，毛点点也玩得那么好的片。把错啊，最可怜是吧的，都被买来闹炸开吧呗。记得我一看那个外国小老毕的闹，留条个草楼皮的那个该比回来吧的。
Teru yang nak ni le, buteria ko, bukui jadi kau le palati barang. Aisyah akan tuan kongwe mida ni terjai ni, tang lom biun ni cengpi ama lembau lain tu, amai pi lai jo. Bukui jika le, taki es kaku, aje beli ni siap biun lekana ni tua pika, hei le yaro, mau tim ni ba coro ha, tato kali lembau lain de. Ba coro le, aisyah ni nak kuci le, aluli dia, wajib mana lom biun lai jo. Shazo wanji utin hiha, ba cho pego yodiye lebi, kwe ma da, ngā ima nino a mati wula lo ngā bwin bie lai baare. Mati upsha, tiye janomyo ma jansi huwa pao psha. Mea ptu le, janomyo ba cho ma psha. Mea o? Tuga janomyo siya, lukong ne da goji ba psha. Eh? Ay pao te lo ma nabba wan siya yi. Choka ma mao tim niha, ba cho ti sha ma tue ten ti niya ma sha tue le shi che bi lo. สิ่งที่ข้านี้จริงเสียเลี้ยงสิบบาทเองตัวเป็นแม่เลี้ยงส่วนวันอุตสาหะมาเต็มเนี่ยจุ้ยเทนเนจ่ายสิสุดตัวมุยามาพิจารณ์เนี่ยเนื้อชาติมีอยู่เปล่าเลยก็มีเมนูตัวจ้ารอเมนูเป็นจ้ารองก็ยงลากเกจ้าจ้าละเมนูไม่เป็นตัวเลยมาเต็มเนี่ยมาพิจารณ์มาเต็มเนี่ยเดี๋ยวละก็มีเมนูเป็นน้องก็ยงแข็งกว่าลากเกจ้างาสกับพี่เสียสิเลยจ้าละก็มาพิจารณ์ตัวต่อจุดนั้นจะคู่รักคนดาวพิจารณ์สิ ที่เอเยจีมาจะนอนในเมกูอัดดูเกาหลีชาเขียวยาสีพะคุณพี่บอกอ๋อเป็นเนื้อเลยเส้นตัวจ้าตัวจ้าตัวจ้าจะจานี้งาก้าคุยเนี่ยยูเตียนเลยเนี่ยตัวไม่เมียตัวไอ้สกากูจังลีดอปะชอตีแล้วคนเทปปี้พี่ดีใจเอามาสาวไปไปเรียนบอกว่าในเขาเทปปี้เนี่ยมาเตรียมเจ้าเทจังเขียวไปเลยจะนอนตุกุพี่ยาสีอัดลูกพี่เสียมาไม่เกลี่ยเจ้าตีอาการดุงหัวเวลารอ เมาเต็มเนี่ยดีไม่เกลี่ยก็เช็ดเช็ดแม่มีปีไม่เกลี่ยอะไรแม่มีตอนเนี่ยน้าเนี่ยใจยากันเนี่ยลีบานเนี่ยแต่มีละเหรอเขาเด็กพี่พี่ไอ้แค่เนี่ยลูเดนจ้าเนี่ยจะมาเส้นอะไรกันนะป้าพี่จ้าอะไรพี่พี่ป้ามาไม่ใช่ป้าแต่มีเหรอพี่พี่รู้เองก็ตะโกนพ่อพี่เว้ยนะเขาเดียวมาอย่างเนี่ยลีดอเอ็มแต่จะโคจีพี่อะตากันแม่แม่ไอ้ยายจีกันเลยพี่เนี่ยจะน้องเนี่ยน้องชอบจีตอนเลยพี่ใกล้ใกล้ใกล้เจ้าสุดจะมา
Mau ya cuk tu mewah tidak lah. Mana lagi abian? Sabo demo bawa mewah bukit bari. Cuma kalau siom mewah bari, siapa duduk ada ngah singar malah. Memari, cina, udah hendi. Tak kau dia orang mimi ya, tapi sekarang biar jengko menetap dana. Kaya, ni ni labi biar maro. Kau labi biar mau me. Alu biar pinau. Kimia dia ni nak kau tercecer biro. Berdiam bawa jauh cuit tuan lipane. Udah hema tak kau ni bukan bi, wengi ya alu tadi jengsi labi terjaga. Cepat ni aku pensi cecer. Lagau nu kau saya ni ama tung biar jengka. Mimi ada jisu mian me lu jengkin ya ni jajang. Eh, lupa bukan cakap. Pasu tu re, nasi tu re, tu itu naik mesra ko, ti si apa re? Tapi malam mimi ya, tong saya cai, demi kemja jima ti si yang koro, semua pihak jual ke apa re? Bagaimana? Ya, tanah ti re, sense pasien tu teh utong kui suatu ma, ingat ni re, asingnya nampak kepu do le. Wisha jen terma, jenjen dia terjang. Shalu ya re, pisi re ko, lu tong suat ti si tayong maka, tu wah pih lu ter dia terjang. Pelu lembu wa madi, sebaya itu ye cenderung tu tanya awal yang sudah tu tu cepat ni. Percuma melayari di sang pide na utun kui ha. Lalu jadi entah pula ekama, jadi si le memate, kau si le memaku tali sabya maju me sura yue je tadi tai. Jadi maro jadi ula boyan nama, apuji makin jone. Sisa tanya kereja mimi ye yue je, tanya amye geli bani. Untuk kui ma, awal jawa cendera di mandole. Yang pihak amu mereka sendiri kena pihak terjang. Agar mungkin ia dah lulus lulusan mana, bantuan sesuatu ni ama, lulusan mesti apa ni terbalik. Jauhkan cuma ro, ayah bantu uye, nama dia pihak do, lulusan terlebih bantuan sesuatu ni ama, lihat jadah tonton ke arah pihak terjang, lihat mereka pihak do le, siapa ni pihak itu pihak ni ke biro, kemudian apa ma, orang sulit si balik. Setelah itu ro jauhkan cuma. Ingalai jauh terjadi objek terjual, bosan tak memang terjadi objek. Mimi ruyai uyan cie jema, jauhway terben senyap jema tak kahwin. Xiaowei ni masih mian a, lingai ye jadi ben payben biro, biasa suan ni tak sangat si kebari. Air lupa ya, jago insan, nyali ben sah si tomu jima, alat tak ya si jima ne, teru ye kerodun lekang,
สบายเช่นเดียวกันอุจจงเวรุยอุยงจีก็ใส่ยาจับไปรอไอ้ยี่ปุ่ยจะเป็นยาเพี้ยเปลี่ยนสวนเจ้ากูในทางสาต้องการเช่นนี้จับไปเลยเศรษฐีก็รอดอกเข็มจ่อยเหม่าเพี้ยตัวไอ้ยี่ปุ่ยอุลาบอมาเลยไอ้ริคามาตีสองแค่บีบเจ็ดเดือนจะยี่ต่อเจ้าเทต่อตาเหม่าเชื่อสุ่ยกูไอ้ริลิมยาดูกะตาแม่เพี้ยมวยชาแค่จับไปเลยดอกเข็มจ่อยรู้มาตาตมีเจ้าละมวยพ่อจะไม่ใช่เดียร์มาดอกเข็มจ่อยฮะ ดูมาชิสุยโกตายยังลืมอยู่เป้ชิคเคนสวนเนี่ยไม่มีแค่รับปะอุ้งเชิงวิหาเบี้ยสีอยากทำหน้ามาจนดูเช่นสีแต่ดับเจดเจเลยสีเจดเจสีเหลือเปล่าสมมากเลยอาจูสุ่ยแต่ดับเจดเจไม่มีรุ่นนี้เองมาเอเดรินลายเอาเจ้ากูจะมากูตีหลานในเดียร์เนี่ยฉันก็มีมาอุรปาใจตาเจ้ากับเพื่อนชายเลยส่งน้องเอาเพื่อกูส่งเจ้าเดียวสีเหลือเปล่ามาเศร้าใจในใจสีผู้สาเนี่ยยีตามาช้าเลยไปเลยไอ้ที่ส่งน้องเพื่อนมา อาสุยามุเจนอยู่มาเข้าเป้าจิงเวคันลงตุเรียกิสากูอพูอ้าขันเลยส่งยาปีตุเพียบไปอุจงเวฮาอุยเปิดเป็นเสียงเจ็บปากเจ็บเลือดดีกูอพูอ้าเลือดสูบีเอามีเดจ้ะตบอมาจุลาจ่อเลยเจ้าเข็นจ่อยอ้อจากูตอนเล่นเจ้งกามาวดีเพียเดจ้ะตบอมาดูแคลียาสาวดาวอพูกูลูกเจ้าสีลุยเงี้ยสาวปีปีเนี่ยขามาใส่มาเตตตาเจ้งยาแคลีบาลี แต่ในตอนนี้เด็กเองใช่ไหมมาดูเนี่ยฮะจะมาคันนั้นก็เลยมาชี้เลยเมนูเมื่อเช้าหัวเจ้ามาเก่งมากเลยเพื่อยืดดีกว่าเต้าซาเลชี้เลยใช่แต่เช้าตอนสบายดีมาเลยอุรปาใจตาอยากชี้จีดีแต่ที่กูเสียใจจีดีฮะเชื่อเก่งมากเก่งมากอาซาชี้เลยสาวผู้หญิงก็สาวเต้ากันชี้นี้จ้าวไปเลยไอ้ที่หัวเจ้าก็รอสักกันตาเลยมาชี้เลยอันนี้ดาวจะไว้อยู่เช่ แล้วพี่เมาซาดาริโกอพูมยาตลอดตาลนลาเร็มาหอบไปเมลเลยอันลุอันลุลูเตนลาลับเจดเดอร์ด้วยเพราะฉันจะว่าตัวเมาเทมีเกตุลูเรียจะมารอจะนี่อาเพียอาเพียเพียพยายามจะคูบเชื่อไปเลยเมาเทมีฮะแล้วพี่ยังต้องเลี้ยงชีนี่ได้ใช่ไม่มีเนี่ยจะจะไปช้ามาอัตตันเดเซจ่ออาเชียเนี่ยมาลูเตียงเนี่ยไม่มาเปลี่ยวเดียวไม่มาจีเดียวจู่ฮะเชื่อเกมเมาเนี่ยเกมเมาดีกว่าซาเลชิจาวาเลย ไม่มาเปลี่ยวกันเลยมาอาจจะเป็นยกยิ่งชอบมารับเชื่อใจด้วยไม่มาจีเนต้ามีตัวหันเล็กขนาดชิบิเมลเลยเราจะกันเลยมาไม่มาเปลี่ยวกันเลยเจ้ากูปูเป็นหิจงชิบิบาลเลยไอ้ตัวอุดมอ่ะเรื่องจะลุยแต่ละเรื่องจะอาจจะเดินสามยามาลืมอยู่ดีที่อเมริกาเมาเทียนก็จุดเทียนเลยไอ้ตัวอุดมอ่ะอาจจะเงี้ยก็ยุ่งใส่ปีจิมีบาลเลยเราจะกันเลยดีสามยามาโก้เอเชียเป็นมาอยู่กันสามต่อเย่ สิ่งก็มองการสกัดเปลี่ยนเปลี่ยนเสียงเปลี่ยนตัวมือยาวริชิโร่ตามีเนียวจูมาโร่สิ่งก็มีส่วนมาเปลี่ยนไปอะไรต่างเงี้ยเปลี่ยนสกัดดีกว่าตาหน้าทางเลยชีวิตเต้นน้องเข้ามาเปลี่ยนใจลีบานิสาตาวยูปีจาร์เข้ามาไว้กันละหาเต้นจาร์เงวยกูปีเสียงเปลี่ยนเราปีฮิลาร์เข้ามาอะไรต่างเงี้ยก็เอ็งจีเอโก้นายเงี้ยเนี่ยน่าตุ้ยสุดตัวตลุ่มอยู่ผิวเผ็ดผิวเผ็ดตัวละกูมาเต็มเงี้ยก็มีอะไรไปเลย ไอ้ที่เขามาเมาเต็มเนี่ยฮะซาดูเอปอมากูยิ่งคุ้นชีกากูยิ่งเบียร์สิลูเลี้ยงยาสวายตาปีรอไว้กันแล้วเจ้ากูขอบีไอ้ที่เงี้ยแทนต้องยาวปีสิบาทเลยไอ้ที่เงี้ยก็เลยสาวกูพัจจีปีน่ะวันต่างหลายเนี่ยน่ามุยานเนี่ยจะยิ่งเบียร์ยาชาลาบีจีสุดจะมาเลยไม่สวยแต่เบียร์มากว่าจานนี้ดาบีปัจจัยไม่เนี่ยยิ่งแก่ลูเอเชียกูอยากรำลุพี่นี่ดาบีอันลูกจะรอเมาเต็มเนี่ยฮะงาจะเดินสกุลเดชกู ชอบปีรอลูกตาพัดตามาอาจารย์จะจ้างนี่เลยค่ะกูยินดีคุยยาเจ้าฮะเจ้ากูตัวบาเบลูกเปียวปีปีลีบาลีแต่เงี้ยก็เลยงูสกุลก็เลี้ยงอยู่เย่เมาเต็มเนี่ยมีเนี่ยเลยสาวกูไม่ปีนเอาไม่แน่ใจเย่ลูกก็ไรลาบีมามีหูก็ที่ชาปีรอมีเย่พ่อแม่เฉยตัวปีบาลีงูปีปีโตโชว์ตรงตาตัวดีสบายงานในชาปีแต่สิ่งที่เนี่ยชอบตัวจ้าลีบาลีเมาเต็มเนี่ยก็เลยหูเจ้าก็เลยชวนลาปีนเอา จากสิ่งนี้เองอยู่เพียงลักเกียร์ไอ้บ้ากูเพียงอย่างนั้นตัวเข้ามาป้าชอนในตัวเดียวจ้ะวันนี้วันต่างไอ้ตัวเองก็ขอตัวไปเลยป้าชอมาไอ้ดีนี้ก็มาเต็มเนี่ยคุยตัวกันเลยกันสาบีแต่จริงมาไม่ต้องซีใจอย่างเป็นเสียมาเต็มเนี่ยดีไม่มีรูปพ่อเหมือนแค่จ้าตัวไอ้เชนตาพาดูเหยียดจ้ากูป้าชอนไม่รู้เต็มเนี่ยป้าชอนเนี่ยเริ่มเป็นจุดรู้ไปเลยจ้ากูสู้ตัวมาเต็มเนี่ยฮะไม่มีชื่อใจลักเกียร์มีตัวไม่กี่เรียนนี่ไอ้กูตีอ
ပြောင်းကြမလားတခါလေးကိုပြောက်ကွယ်သွားကြတဲ့အတွက်ကြောင့်ဖြစ်ပါတယ်အကြောင်းကတော့ဦးသိန်းဟန်ဟာအခွင့်အရေးလာယူပြီးကလောမျိုး
เดี๋ยวหนูมีอยู่ช่วยบุ๋มอยู่สามสี่อาทิตย์ก็ตอนยาเลี้ยงเป็นเจ้าเจ้าเมาเต็มยังไม่ตัวใหญ่เจ็บเสียบไปเลยบ้าชอรี่ไอ้ลูกจีก็มีเงินเจ้าแม่ที่มีหันเสียด้วยตุ๊กเชงก็ส่งเงินมีเงินเอ็นลูกเมาเต็มยังก็เจ้าสิมีตัวเลยบ้าชอรี่กูไรมากูเปล่าเลยสิเขียบไปเลยตุ๊กเชยมาเต็มยังหาบ้าชอรี่ก็มีเงินเข้ามา ไอ้ด้วยก็ขอไปจู่เจ้าก็มีเงินเนาะป้าชอมาอันนี้เนี่ยเปียกเปียกเนี่ยมีอะไรก็ยังนี่แกเจ้าเปียกเปียกเราก็ตีเลยใช่ไหมเมาเต็มเนี่ยก็สิแค่เพียงเนี่ยมีเงินนี่เองมาอุ้มแทนเนี่ยเปียกอะไรไปป้าชอก็เลยวันนี้วันตาตบตุ้งยี่ปีอดีตเนี่ยมาเมาเต็มเนี่ยยันนี่ไอซีก็เปียกลากเก็บไปเนาะจะเนี่ยมาเมาเต็มเนี่ยฮะเราไม่ได้หัวใจกับป้าชออยู่ลากเกเรนั่นแหละสาวก็สามีสิเจ้าจะไม่เนี่ยยันนี่ก็ไม่ดูเหมือนเชื่อหัวใจ
ตั้งเงี้ยก็ไม่มีมาเย่ไปอุลาบอยตายยังจะไปปกุ้งมีสับปะรดดอกเข็นจอกมวยซาตาเอาเชื้อสวยเพื่อเจ้าเนี่ยเปลี่ยนไปรอปกุ้งก็เลี้ยไหลยังคอลีบาร์เลยทุกข์มาอดอยอุ้ยยังจีมาเพื่อนตัวเป็นเจ้ามาเลี้ยชีเดียจ้าเย่ยามาเอเดียมาเลี้ยชีนี่จ้าเจ้าอดีตเป็นพยาคำเจ้าเนี่ยเปลี่ยนไปรอมาเชื้อสวยหาเอาเดี๋ยวนี้อาอากูเป็นตียาโตเลยเงี้ยตั้งเงี้ยเจ้าเนี่ยสยองแม่บ้าใจจงคอยยังลีบาร์เลย มาเตรียมมาอะไรตัวเดียวเพื่อตีเจ้าตัวเงี้ยก็ถ้าเกิดตัวเพื่อนคอยยังเจ้าเพื่อเจ้าตีได้เนี่ยไล่ป่าพ่อจ้ะก็ดีท่าอย่างมาเชื่อสุยกาแล้วก็เอาเนี่ยนายเดียนเนี่ยเชื่อชาเนี่ยตัวเจ้าพ่อเปลี่ยวปีรอสิ่งที่เดียวกูเลยคอยยังนายเจ้าเนี่ยเปลี่ยวกาปุ่ดายออกมาส่งเจ้าพ่อเปลี่ยวปีรอทั้งตัวตีไปเลยเช่นมันนี่ก็ที่ไล่เจ้าหัวงาเจ้าจังกูรอมาเชื่อสุยกาสกัดใส่ยืมมาเปลี่ยวป่าหัวมือจีมูเนี่ยปัตตา
Indian the check quay team, Mountain Yaha, then your door was out to go, the ye aim at Tepi, the bed job at Tone, me a town Buddha go to Atare, Kama, Mountain Swimma, Shawnee Nibi, your body. Mountain Swinet do my sweet yale palaro, Mountain Swiha, I do go, Mountain Yane, a tea jump quay be me body. So, to the Mountain Yan, a year campaign she be, a Lodiago's car Nelia, a mima, Mauba Tom, your body. မောင်ချစ်ဆွေကမောင်ပါချုံးမှာလဲမောင်တင်းမြက်ကဲ့သို့ပင်အတော်ရဲ့ဥယျာဉ်ပွဲသို့အလယ်လိုက်မြစ်ဒုတိယဖြစ်ကြောင်းနဲ့ပြောပြပြီးဒုတိယတန်လက်မှတ်များကိုဝယ်ယူကြပြီးတော့ယထာဘော်ကိုတက်လာကြပါတယ်။လန်ခီကြီးမှာမောင်ချစ်ဆွေနဲ့မောင်တင်းမြက်တို့ကတော့စကားပြောကြပြီးမောင်ပါချုံးဆွေတို့ကတော့အရင်စကားမပြောဘဲမောင်တင်းမြက်ကိုရဖန်ရခါစိုက်ပြီးတည်တက်ပါတယ်။ဘကုံးဘူတာကိုစရောက်ကြတဲ့အခါမှာ
miao miao go kou yu la ra go miya ne ka. Ka ga li ne ma san to chao, do di biao ma a chao ma cha kao la lo, mi dun tao ti mi ba ne. To ka ma mao chiswe ka miya ya ta ne lai ke mi bu biao ro, mao di miya ka mi mi ma, miao niya la to chao lan chao yu, da pye pye lai ba mi lo, biao bi nao ta cha tu miya go, ka ne toan si yen, si a ra be niyao do di, mao chiswe nyo cha chen ya, pa gu yen go len ma po ma si de, do kin chao ye u yin ji do, chi jen ne shao na ke cha ba ne. Mie ta da gong ji go cho bie nao. Ane yin shao mi de kama. Niyao si moro ga da zi ha. Lan bi ma yen lia si ya. Driver tai do niya ma. Mei me piyoke li jiao di se shou do mu ya ne. Tao miao li ba go miao jin lia si di go jo ya li ba li. Mao di mye ha ga ga lia ni do chi ka bi. Mei me piyoke miya na go miya ra ne te piay ne. An o la do miya na mu ya doa si li do. E di mei me piyoke ma. Ta cha ma ho. Ya zo wong u ting hen ya ta mi. Kim ya ji be piya ba li. Ajaongu meeting lai doa kimya ji ka, mimi ma teko ni doa inga, du si ta ka gali gu gurai mao bi chan la ya. Jo pao de jue doka yao ni jang jo ba ni. Cho ka ma mao dim ye ka, spaya bai ngu chou bi, jabe jo pa cho ne niyao ta gu ten sen bi bi nao, midi ni ima teko ba da ni niu mi ro. Satati garo do kien cho ima teko le si jang, lagao no du yin ne ku bin dui lai doa le, cho ka ka bai ma pao di le doa jang, le dia yu mao doa cha jang ne bian jo li ba ni. Mao Tim Nye Ka Mimi Ka Le, Eri Aima Wai Tekho Ma Phe Chang Pyo Pya Ro, Khe Mya Ji Ka Atu Lai Khe Yen Pyo Re Dwa, Pa Cho Di Ka Nao Si, Diski Po Ma Lai Le, Do Khen Cho Aingo Ka Pien Le Bi Mao Tuan Li Ba Ne. Sa Pai Ka Ro Do Khen Cho Ye Uyen Go Yau Cha Re Ka Ma. Ya Zo Wun U Teng He Ma, Mimi Ye Tami Khe Mya Ji Ha, Tako Mao Tim Nye Atu Dwa Le, Ka Si La La Go Miya Re Dwa, Nye Mao De Chau Jong Ne Si Li Ba Ne. U Teng He Ka, Eri Kao Di Mi Di Ni Ne Ma,
อีเองก็อยากเอาเวลาเดินลี่ลงอ้าวสอนให้ชินีตัวเลยไอ้ตัวเองจะก็ต้องมีอะไรก็ไอ้เชียร์อะไรก็เปลี่ยนไปยังอ่ะคุณมาตาเอาชินีไปเลยมองดีไม่มาคิดยังจีก็ไม่ได้เลี้ยมาอ่ะเพียงสาวโป้ตัวโมบอกมาตัวมีอะไรก็ได้ก็แต่แต่มาไม่ใช่โป้บุรีไม่ได้สิฮะแต่แต่แต่ที่พี่โป้ลากี้ยามองดีไม่ก็ไม่มีอะไรจะเลี้ยงแต่สุดจูบันจะสิ่งเราไม่รู้อาเคติใจไหมคิดยังจีมาเปลี่ยนไปอยู่ตอนเคติตามพี่ไปเลย อากูจะแก้เรื่องสวาดูคิดใจยังไงมาเอเดียเพียงในอดีตก็เจ้าคงมีใจต่อขามาเมาเต็มยามาคิดยังจีหาไม่มีปอมาเปลี่ยนและชิคกี้พายไม่ชิคกี้ก็ป้าชายไม่มีเอ็มยังจ้ากูไม่ได้หนีเนี่ยก็พูดให้ยืดย้อนไม่คุยยาวจูจ้าเอเดียก็รู้อาเคเลียชีวารีไอ้รู้อาจารย์สิชิคกี้พายเมาเต็มยามาเลี้ยงสวาสาวยังพูดเลยรู้วารีอาจารย์ก็สุดโต สบายก็รอจีหาเอเดียมาอาคนในแย่จะไปแล้วมิมิโรอุยมาเปิดเรื่องเจ็บป่วยอยู่เพื่อเชื่อสัญญาใจเย็นเพื่อจะทำเช่นเช่นเดียวกันอะไรแย่จะลงเย็นไม่ยังเลี้ยงกูไม่อยากพูดมาเป็นแค่ยังน้องมาเช่นเดียวกันเดี๋ยวยังชีวิตก้าวกูอะไรแย่จะมาเปลี่ยนเอาสิมามาเช่นไปเลยเอาเดี๋ยวนี้ฮะเอเดียรู้เช็คกับอาทิตย์เพื่อนอุตส่าห์โน้ตเอาพันเนี่ยเอเชียโลกเห็นจรวดเช่นนี้กูเท่าเล่นสงสัยมาอุตส่าห์ฮะสบายเชื่ออุจจงวิญญาณเอโก้
ขึ้นมาจีรตาพันเนี่ยเจ้ากูอาจจะสงสัยท่าเล่นเล่นสิบปีเองเมื่อเจ้าสุขาเลยเป็นวันที่สี่เลยสิ่งที่บอกสิ่งที่เป็นเมื่อเดี๋ยวกูมีกระเดกจะเขียนยุติตอนสิบปีพิจารณาไม่มีอะไรเนี่ยจะรู้หาไม่มีกูจริงเหรอจะอาจจะสุขสบายสิยาอยากรู้ฟังอุตส่าห์ยังจะมีขึ้นมาจีเนี่ยปีสายสิ่งไม่เลือกสิจ้าเจ้า ขึ้นมาจีเอพากันอุตส่าห์ยังกันเลยเอริจังก็ตบดูเรื่องลูกจะเขียนจอกับยอดตะเพียนตีอาเจ้ามิมิตีเชียตั้งเล่ามาขึ้นมาจีฮะยกเส้นแต่ในปีสองตีเพียนจะเขียนเพื่อการต่อสู้ตบทาร์เลชิจ้าตัวยาดูมิมิการ์โรเชิงกงยูเซนจาวเย่โชเลมานีเร่เป็นเซนยิสันติดดวงอุซาวยาตมีมาเขียนอยู่กับตาเล่เช็คเงินส่งแม่เจ้ามิมิกะยังเขียนกับเกตุ ส่งแม่ที่เขียนเจ้ากูมาเขียนอยู่อาจะจริงจะข้ามมาไม่เบี้ยวเพื่อตีดิแม่เลยเจ้าอย่างนี้เนี่ยจะไม่เทียนเหตุผลมีบ้านดีกันเลยตบตัวจ้าแม่และคณะชี้เจ้าตัวอย่างนี้แต่ดอกหวังอุศมาราคาจะเท่าจอซ้ายผู้ต่ออาชีพเดียวพี่ต่อยาเลยตาเนี่ยกูเป็นแหล่งตัวเสือลูกบีแต่ตาเนี่ยกูก็เลยจะมาเป็นยาตีจ้าปีอาหรับจะได้ด้วยเจ้าจริงเหรออุศาสุสานในเจ้าไม่ใช่พี่อากาไม่มีอดอเนอุลีดูกาไม่ดีดีเนี่ยมาตบตัวจ้ามีมาเข้าเจ้
Mimi tu boleh jadi orang mengeli cakul le, adomnya amat pion pun be, aje aje jalan, sini jalan le pion jalan bare. Mau dimana mama kini surti ma, medomesin hotel ma, tu mianle, adi mengeli hupa ilor lumi miano, mau cecuiga hupa jalan le pion pion bare. Mau dimana ikan ma, uyan je tu ma sile, enji boleh ma, tau tu tau ma cete adu jalan, terus saya lari nyam ma. แต่เบื้องเจ้าพ่อชอบหาเมาเดียมีอาการตัวลายออกไปยาส่วนอุตติเหตุนี่เลยเอเดียเพี้ยนเลยเอริเอ็มมาเจอคนนี้รับเชื่อใจด้วยเจ้าเช่นเลี้ยงพยาเก่าเจ้าเนี่ยเปลี่ยนไปเลยเมาเดียมีการรู้มิมิโร่เข้ามาสอนในไทยก็มิทุกคนมาจับผมมาชี้เจ้าเนี่ยเปลี่ยนไปเลยชี้เสียอาเจียงก็จะเข้าเต้นจับปีนเอายาส่วนวันเดียวอุตติเหตุกูไรอาการเป็นกูเวลาลีบารีป้าชอดี อุตติเหตุก็อาเป้ากันนี่สีเบี้ยมาจ้าในป่านี่ต่อมาสิจะน่ารู้ตัวแบบสิตัวสิเอาเมาเดียมีการเลี้ยงมาตอนยันนัทานี่ทายังงานนี่ทับีรอุตติเหตุกูกุยช่างยีจะกางกูขึ้นไปเลยยาบ้าชอบเลี้ยงสุกันเนี่ยชอบยีตัวบารีอะไรน่าเมาเดียมีฮะก็ละทายกูเปลี่ยนชายบีกันจะน่ารู้อีอีซีซีสกับยี่นายบาบีหรือเปล่ารอ อุตัยเห็นมามูใส่สุกในตอนยันนัชานี่ยังมาจงเลี้ยสีไปเลยไม่รู้ลูกสาวที่มาพาลูกนี่จำรู้เลยไปยังลูกมาหาตีบ่าวมาเชื่อสุกับข้อลูกไล่ลากันหรอวะไม่เอางาตีเลยแต่ใจด้วยอย่างนี้มันมีนะคำนี้จะต้องไม่ยังก้าวหน้าไปไม่รู้จะงาบาลีเปล่าซะไว้ใจเลยไปจีจุ้ยเลยซะจีเลยเศร้าเลยทำมาไป
mana dia menurut dia ikan itu cuit doa me? Kamu ya? Beni kamu ya? Jika ni beliau dia mana dia biar me solo? Ia lola je lah. Jauh ham jauh ham, jom ni ne. Mana dia ti cengpi me? Mana dia go menurut biar me? Kamu ya dia ubah orang kembali dale. Udah ha ka, sega cepen cema doa mian dah cape. Mereka tak mungkin lalu ni. Mana dia jauh no, cuma bibi wa. Aku cecen si melayu me. Jono kau yang nyabi masih membeli mian ni bani. Aku cecen si melayu si si mama. Mereka jauh aku biar biar lagi me, macam gula, macam bau. Pamiya kamiya biar biar si lalu. Mereka tak kau mahu gula, mahu bau. Ngai leh opah bi membeli lara. Ngam mina malu la. Jono biar biar si u. Pamiya mema biar biar si dia lalu. เอาเดี๋ยวนี้ก็ไม่มีดีอุตัยเห็นยังเอ็นยืดตัวพ่อเทียนบินหัวใจมาคุยยังเจ้าชีตัวจำมาเอาไม่สวยมีอะไรเล่ากันใจเทียนจะมีตัวจำวิญญาณเทียนพี่เจ้าเนี่ยเชื่อเรื่องเปลี่ยนยาตัวอุตัยเห็นยังมีมาเข้าใจกูเสียดามีเรื่องด้วยอาจารย์จะมีช่วงเนี่ยเขามีอะไรกูจะเอาพ่อเทียนบินหัวใจกูรู้เรื่องเปลี่ยนไม่เข้าซะเปลี่ยนไหมก็มีจะเอากูเขามีอะไรกับพี่เบี้ยมาเป็นด้วยจำยังสักคำไม่พูดไปใช้เรื่องเรื่องจำกูรอเขามีอะไรเปลี่ยนไป
ตัวเมียก็ซีซีจีเลยชินีบารีอะไรขนาดเจ้ามาอะไรเนี่ยเอาสโลว์ตัวหาไม่ตัวก็ป่วยซีซูติวมาเปลี่ยนในอาบเช้าบารีอุตัยเห็นมาเนื้อผู้มาจอจีมาทางเวทันเนี่ยมาเดียเนี่ยมาเลยเนี่ยนามยาจุดตัวนี้นี่บารีอุตัยเห็นยันเลยยาแบบเล่าเนี่ยฮะเจ้าท้ายากันเลยเล่าที่สุดพี่เอาสโลว์ทับีทุ่งร่มเอ๋ปงเซนเนี่ยปกุมยาวลาบารีลูลี่ลูลี่ซันจีเซ่ซันจีเซ่มา ที่อยู่กันเลยที่ไหนซะมาลูกเอาจริงลูกเจ้าก็จำไม่แม่นเลยล่ะอุตัยเห็นค่ะไม่มีอะไรแต่ตามมาไม่มีเช่นเดิมเราเยี่ยมยาต่อลูกเดียวเนี่ยด้วยนี่จะเอาตีเรื่อยๆแล้วทารอนเล็กก็ช้าเลยดีมาเตรียมมาเล็บไปกันเล็บตัวบีไปเดินไปมามีการยันนี่ไปเลยจะเอาไม่เลยมีก็คือขมย้ามาพิจิตรบุรุษเยอะอุตัยเห็นดีมีตัวมีมาเปลี่ยวไปเนื้อผัวชั่วลาจะช่วยดีก็เล็กไก่ประวันเนี่ยต้องหนีนี่ไปเลย แต่ที่สิ่งลาบ้าขมย่าในจงเนี่ยบริเตเดเซบีที่เอาแต่เลสิเปียใจยาวขมย่าสกายในเจ้าสกาประตูสกายยอมเลยจียาวแต่ลาเรลุยาตัวมีอาการในเวลาบีพอเปียวไหลมันเลยไปลีเน่ป้าชอนในขมย่าเนี่ยเป็นตัวยิ่งมาแต่เลสูเซ่ตุกขมย่าก็ยูยูคู่สารีขมย่าก็รอลากาจินเลสซาเตย์มาเตรียมเนี่ยที่เปียวเมสกาโกสว่างมาเปียวรอบีโชคดีเย็ดเด็บบี ขมย่าดีแค่ไหนก็ทัดตัวเองเกาหลีมาเท่านี้อะไรเปียวตัวขมามาอุตัยเห็นดีสกัดทุกคนมามาเปียวไปอันเปียกก็ทัดตัวลีบารีอุตัยเห็นกวยตัวเลยขมามาเตรียมยาสิ่งแรกจะเลิกก็ยึดตัวเองจะเพี้ยเพี้ยอันเนี้ยเปียลาบีงั้นเราปองเนี่ยก็รอที่ลูจีก็รองั้นก็จะไม่รอเช่นปองจีเวลูแต่เอาเทปเปียวกันชิมอ่ะลีบารีแล้วตอนนี้มันเนี่ยมาเตรียมยาขมย่าจีก็อันเปียมาดีรอจะยิ่งพยายามสิ่งต่อลูจีอับสิ่งใจ สบายจะจ้างคนสวยอยู่ปีรอไม่แล้วจะมีอากูสาจุยเย็นลงเขมยาจีก็เข้าตัวลีบารีไอตัวเนี่ยดูก็อุยเย็นจะคู่ตีต่อจังมาฉันเนี่ยไม่มีทางเลยไม่แล้วจะมีอากูเสียตัวจากปีรอจะมีอากูสาจุยนี่เองมาเตรียมยาก็ชิมอ่ะไปอาสกาดีก็ตอนแรกสอนเนี่ยสมัครจะเอาเปลี่ยนเลยเสียเขมยาจีมาไม่เปลี่ยนไม่ยิ่งในละเอาจะได้จ้ะอีลูกาเปลี่ยนเสื้อผ้ากางตัวลูกเจ้าปีที่หูใส่เทมาชิมอ่ะมีบารี ไอ้ลูกชายเจ้ามาเชื่อสุยยาวลาโรพาลูกจ้าตะเลบยาจะจุยจ้าละล่ะยี่สองกันนั่นตะเลบยาขมย่ารู้หมดจะเจนซีซีลูกเปียวบีโชคดีเหยียดต้องมาเลยไอ้ลูกยัดเด่นเจ้าหามาเตรียมยามยันจะช้าเอาเพื่อจะจำลูกแล้วก็ยามยันจะช้ามาไอ้ลูกขนาดมาจังแบบพยายามจะไปเลยขมย่าจี้จีเซนจีเซนจะกันเลยก็จะมาจีเนมีบีไอ้ลูกเปียวบีช่วยต้อยยาเมาเชื่อสุยกาจะรอนเอาเสด็จมาเข้าป่าไม่สุย อุลิจิกาเจ้ใจจงลุไลลุบะปลุกมาเสร็มชิบานะฮะจิบานะอากูเอาเปลี่ยนเป้ากันแม่เบี้ยวเนี่ยจริงดีดีเบี้ยวบานะแล้วก็เอาเข็มยาจีเปลี่ยนลาบีต้องยาวตาดูฮะไอ้กูเปลี่ยนตัวจากลียาอุตัยเฮดีไม่มีอะไรต้องมีกูไอ้บอกกูข้อตัวดีบานะไอ้แค่ตัวกูยาวปีกาไปเด็กขามางัดมีซาซาใหญ่ใหญ่ตัดดีฉันเนาะพาเล่พี่พี่มาเตรียมสุรีฮารุซูกุ้ยปลุกลุซูเลยพี่พี่ลุซูส่วนตะคู่กุ้ยเอ๊ะ
ฮัลโหลอ่ะพี่พี่ดีลงมาเปลี่ยวไปเนี่ยพี่พี่อะไรน่ามาตีละเขาบอกมาพี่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 ไปเลยกูรู้สึกลูกกางกูพี่พี่เราไปตัวตีมาเลยไอ้ดีน่ามาอุตส่าห์เห็นเขามีมีมาอามีมีชีต่อเขียนยาเจ็บปออามีละกางอาพันละกางเพียร์ยี่อามีอยากพี่ต้องสกัดกูเลยเปล่าไม่จำเนี่ยสกัดแข็งพี่รอสบายจะเที่ยวท้องหุย ดอกเห็นจอดูเยอะตัวมาเที่ยวสวยเนี่ยลูกจีเจนสก้าเสียเสียทางจังเปียบยาโรเขียนยาจีเอตบอกกูมีอ่ะเขียนยาจีก็เส้นทางขึ้นปีบามีเจ้าเนี่ยอ่ะขึ้นเจ้ามีบ้านเลยเขียนยาจีมาจังเปียเมตเงี้ยเจ้ไม่สวยตัวละก้าสวยมิวยาตีตัวละก้าอันนี้ป้ามาไม่ใช่รับเจ้าเดียวจ้ะที่ยี่จีนอะไรกิสาจีมามีมีเอเส้นทางยังกูตาลินอ่ะต้องปีอาชาระบ้าเขียนยาจีหาเมาเต็มเงี้ยกูเชื่อว่าสาวโบเต็มอ่ะป้ามาเจ้ามีอาเซงก้า เมาเต็มเนี่ยใส่มาเพื่อตะเกียบโตอาจจะได้เจนใช่ในที่สุราไม่สู้ในย่าต่อเลยอาจจะยาวจ้าดีแท้ก็อยู่ใส่มีดีอะหรอแม่มาไอ้ลูกตาสโลเชนอ่ะพี่มีรู้ไอ้เจ้ามาไอ้ริญญามาเมาเต็มเนี่ยกูมีเนี่ยขามาโชคดีแม่มีไหลเจ้าเฉพาะเลยไอ้นาปกูกูยาวลาจ่าเลยจ้าสบายใจไอ้กูอาจจะเจ้ากูเลยชี้จ่าเลยใช่เมาเต็มเนี่ยหาเขียนยาจีกูอาจจะคือยูใส่จังตัวยาเลยเป็นเมาเต็มเนี่ยกูรายการเลยลูกตาไม่ยาโรเทตุเกตโตลูกยาวลูกเ
ชิบยันตัวจังคิมยาจีก้าแต่มีอีซารุเยจิจิมฮาวสิกามูอายุมีเจ็ดสิบหกต่อสิบบ่ดีพี่บ่หนีไปเลยอะคุณมามีมีอาอาตัดดมยาเชล่าต่อมวยตาพากันก้ามองเชื่อสุดในตัวบ่ตุยจังพี่บ่หนีไปเลยคิมยาจีมามองเดียร์เยจังกูเชื่อตัวบีมาเซนซามีเรื่องมันยังไงวะเจ้าหญิงอาเพ่นายเชยโดมองเชื่อสุดก้า ลุยไปยี่สิบเมตรเลยมาเดียร์เมียก็แข็งยันยืนยาจ้าปิดตาโตกูบอกกูอยากสิบบาทเลยสิ่งที่บอกมามาเชื่อสุดฮะบนบนจีบยอดแต่สุดแต่บีตุ้ดตีตุ้ดตาเนี่ยจะนี่อาเพ่เช็คเข็มพยาบาลเก้าหนึ่งแม่บีแม่เลยลีเน่จะไม่ใช่ไม่มาด้วยกันอาทันเราต่อยังเจนสิเดลุเลยมาเข้าป่ะถ้าบีแม่เลยมาเดียร์เมียมาอุตส่าห์เปลี่ยนใจแม่แม่แค่บีแม่เลยลูซูเดียบที่นี่ที่อาเพ่บีมีอาเชื่อใจป่าเร่ลุไม่หาพี่สุดเชื่อไม่ใช่ตีละซาเตเ
Kimyaji a chisaka chaisaka pyo miya ma. Kimyaji ma parking yas ka go. Tolan puti mishi tepche lakhan mi baare. Ailo lakhan di ka ma mao chiswi ha. Juju mu mu ne chichai to lu liem jiu diyao ye la lu miyo be. Uya paya mishi busra go le Kimyaji ka sensa mi baare. Ailo lakhan bi na dani mene ma Kimyaji ha miure go toa me lu. ดูสิตาการกลีบบอกกันในไทยเนี่ยจะส่งเดียวก็ส่งนี่ได้ใช่หมอเตรียมยังหาอันนี้ก็ชี้แกล้าไปเลยหมอเตรียมยังกันเลยหมอเชื่อสุนัขเขมยาจีรุยเจ้าก็จ้าบีบีเชื่อไปเลยอเมริกันรอสบายจีอุทุนกุยหาอันลงที่อ่างหุยเพียงหลาเลยลูที่อับเชื่อบีมีเงินแล้วกันเนี่ยลูจีดอมเมลูวันตาลาเดียจ้าเขมยาจีรุยเจ้าก็เอเดียได้ก็เปลี่ยนชีไปเลยหมอเตรียมยังหาดูสิตาการเนี่ยแล้วก็พอมาไทยนี่ได้เขมยาจีก็มีเนาะน่าตัวเลือกที่ดอก มอเตอร์สวยล้านนี่ตีก็มีน่าเนี่ยเดียวเนี่ยก้าวบอกก็คงจะสนุกไรไปเลยเป็นเรื่องดังเลยมาตัวว่ากูเต็มเนี่ยเจ้าพี่เสียชีเรสก้าก็น่าทำปีเรียกข้าจารอเขมยาจีตัวบอกใจพี่ว่าเจ้าก็ดีเท่าไปเลยไอ้ลูกพี่ไรปีน่ะมอเตอร์เนี่ยหาโนบิโดสักกูมอเตอร์ชอบตัวเนี่ยมอเตอร์สวยมาน้ำเลนไอ้ตัวมูยานเนี่ยงี้เลยเจ้งเข้าไปเลยมอเตอร์เนี่ยหามอเตอร์ก้ากูปกูไปกูไม่เล็บไป ฉันก็เพิ่งเล็กกันจะพิพิเนี่ยมองเนี่ยเลยยี่จีนสกัดคือมีพี่อาซีมันไม่ยอมหลับเนี่ยมีบ้างมองเชื่อสุดกูได้ยี่แกส่งไม่เยอะละมีบ้างสกัดน่าทำยาเจ็บเชื่อไปเลยจบีมันไม่ยอมมาไปเลยแล้วก็หน้ามองจีนนี่ก็มีบ้างมันไม่ตีไอ้เวก้าซาบีลูกจะพัฒนาอาเส้นเลือดปูเป้าเปลี่ยนเลือดเชื่อมาจะไหนตัวมีเช่าเจ้าแค่เจ้าอะคุกิซามา เขมยาจีเอตบอลเนี่ยจู่เดียวเช่นมอเชื่อสุยเอตบอลก็มีมีที่พิพิเศษเดียวเจ้ามาใส่เบลเล่มาเว้นสุพยาเจมเพื่อเจ้าอาเกย์ยุ่ยเขมยาจีฮะมอเชื่อสุยอันละก็มอเชื่อสุยที่เขมยาจีอันละก็อาเกย์เซเซ่ชิคเก้นจ้าดิแม่แกนเล่มีมีการจะส่งเดียมาเว้นสุพยาไม่ใช่เจ้าอาคุมารอมอเชื่อสุยฮะแต่เจ้าไม่ยังเลี้ยงเนี่ยชิคเก้นส่งมาอยู่ที่บ้านเล่ไม่แม้ต่ออดอเนี่ยอุลีดูยสก้าโกน่าท้าวยาชาดิพิเศษเดียวเจ้า เขมยาจีเนี่ยเที่ยงยันแต่บอกตัวยาเจ็บเช้าอาเกย์ยุ่ยเอริเอเจนซี่ทำเอาเข้าไปเลยมาเชื่อสุนัขเขมยาจีตัวมาน่าอุกข์หน่อยน่าด่ายาหยุ่ยจะเพิ่มที่เปลี่ยนนายเยอะเจ้าไม่ใช่ที่เพื่อตัวเจ้าแต่เป็นเราในเรื่องยาบุบันเสียเจ็บที่ยามีเจ้ามีมีมาเขมยาจีกูแต่หมอบอกเรื่องยาเกเรก้าแต่ด้วยไม่เพียงพอผู้ติดต่อยาด่าใส่เด็ดดี
Xin đuổi này ở bù đề viên, chú quỷ khâu cho lẻ sĩ tìm mẹ tỏ lê. Ở kê huy khiếm nhạc dĩ hả? Chú nè chú tì kê xin xế chích khiến sống mẹ cha tập trẻ, thay mẹ dìm chích khe bà lê, nhất ra đẹp viên tập trẻ, ở tên là lâu lâu chuẩn xì gà mù, lê cho huy tê tư xây ní ở mạp chế cháu. Ai lúc chế đẹp đuổi cháu, ở trên mê lôn tìm mì khiếm nhạc dĩ gà mạo chế xuyên à, khuy hào mìm nhẹ huy, lạ gáo bèm vô tố xa xa, xe Chân ước đủ hào màu tím nhẹ bỏng mà, khi mẹ chị hãy xây nị tập bỏ ra cô, ở thầm mà phó bạc khép bí phía đẹp đoạn, chú phèo tí chí tông nhận nạp thiện, phèo xuống lê xí tông, ảnh đi xa cô chá ảnh đẹp khá mà. Từ kê bê, xin xa xin chín tí tông xa cám nhạp thiệt bà rí, xô ra cô áo mì bì, màu tím nhẹ chân bí đẹp cháy, màu chế xuy áo mím nhẹ nhẹ ngôn khăn lì bà rí. Màu tím nhẹ gà lê, ở yu khăn lạc khăn ảnh khá mà, yá xuất cầu nhẹ bỏng mà, vèm nhạc vấn tả nè, màu đô cá cô ý em bê cô lê bì, màu nhẹ lạ ghê bà rí. Dạo mong là sẽ xe lý ế nhà mà rộ. Sẽ phải gọi rồi chí ế ủy ế mà ế tìm nhà chế khu rẻ nâu dòng nhà phía lý rộ. Áo mơ nhu đu yết. Sẽ gà lê ủy ế chí ế truyền mà cạp nhà mà phía bà rì. Ấy rì nhà mà nâu dòng đi phía tì ế phía. Sẽ phải gà lê xì ra phía đẹp đẹp chào. Ế tìm đuôi hà ạ chú tiếp chế lâu lâu xa xa xì chạc lý bà rì. Màu tìm nhìn mà kìm nhà chí nè. Màu chí xùy đu lê trẻ chế kê xa yết xe lại bí phía chào gồ. Màu chí xùy gặp dụp nhà xuyên biểu tổng mùi à nè, mì mì yè khen mạ viên gồm mèo chì liền xin nì bà rì. Màu chì xùy hà màu tìm nhẹ nè tì chuẩn yà tì mà, yè bóng mẹ xoàng mạ chà tì bì mẹ lè. Màu tìm nhẹ mà lưu đánh gà yông chì chèn xì tè tù tìa phía tì á liều xoà. Màu chì xùy gà ưu lì nè ạ chò á, ảnh ị cháu gồm mẹ bèo mì, màu tìm nhẹ á xì ưu xoà bèo bèo nì bà rì. Màu chế xuyên mà ủ lý nè ở châu rô gồ, xuân cháu tình mẹn bình mẹ lê. Xuân không mà xin lý đẹp mà kênh nhỏ á, em mẹ đi ghê chế chạy liền xí tì phía đẹp trở cháu. Khi mẹ chí gà, ảnh đi kì xa bí bẹ cháu nè bẹo bẹ đẹp khá mà, ảnh liền vẹn mẹ nè bè, vẹn tà liền bình xin lý bà rì. Xuân không mẹ xí lê mẹ kênh nhỏ hà, mẹ kênh mẹ chí nè nái xa tình xí tò lê, mì tù gà, tà tì ở cháu gồ, màu tìm nhẹ nè màu chế xô rô nhìn không chá yà, mà bí xong nài áo bình xí chá bà rì. Màu tìm nhé hả bối hiểu sau lê xì đề lưu rì gô, xuyên bèo tỏ xanh nền lâu phía, chì lê xì xê, đề bê chó bà chó hả, ạ kèn tuyên gô quên lạ bì, ạ kèn đề gà gô bày bì rộ, vèm nhào vấn tài xì đề ạ mùi à phía, tức đà nghe tà lông gô, màu tìm nhé yên lạc gô chạy lại bà rì. Màu tìm nhé gà lê náu mà lê tỏ ạ mùi à nè, tức đà nghe gô phân chì à, xanh nè gà, xanh lạc gạo, xanh chê bì, xanh xì đô, xa rì, lâu vô lạc xa rì gô, ạ ổ xoan nè tuyên mì à bà rì. Hiểu, thế nè hà rì lê hẹ, đề bê lì mà. Sia, à ba lỡ tự đến sia, ba lê bèo bảo, mê hả? Sài nữ lì sia, sài nữ à hậu bà bì, bà tu hà rì lê. Tô kê tô hà rì lê sia, hả? Bà lỡ yu lạ lê. Sia lạ ra đi kê xăm hậu lạ. Sia gù rai mật lâu yà ảo, mì kè tê tà đê gà, chân nò thù lạ ghê đà. Ông mê lì, à chô nê bà bì bìa. À lù nhìn yu lè bà chô gù thù chê đò mà bìu rò, bà chô mà, nè nà gàu mì à tô khuy kê tù, à kè nê gà nê trập bì tò rì. Ấy đi nào mà màu tìm nhé hả, xây đẹp đưa cô tì cha xóa chí xu lẻ xì đẹp chê, nhận được cha tâm dự bèo nè, anh ấy ní sống sáng chí xu cả, xì lì bà đi. Màu tìm nhé mà là gáo xây thêm nhá cô rai phía vì ấy em mẹ phía này nọ. À phía phía cô hông mẹ tì trái bèo bèo chí cả, bà cho đốc khai áo phô bè xì bà đi. Ấy lúc phía đẹp đẹp chàm lộ ở khu nhà mà, anh đã được bòi chí lẻ xì đẹp khá, ấy đi là gáo phía xí vì cô, vì kẻ tự tà rê cô ủ nhìn nhận chức cụ tổ tàu mà giang công cả mau chết suy khó la rệ mau bàn cho nè mau chết suy đồ hà sau quê được cụ mà thay cả phê thâu tự thâu nè bố cả suy lệ sĩ bà này bố cả suy lệ cái gia ni mà gần tất cả cái gia ni mà hậu bao phê bà chén tu yên chén chén tu cả nay ya to cái gia ni miêu phía đẻ trọ phê u bông bay bông đồ cổ thâu đẻ trọ mau bàn cho nè mau chết suy đồ mà ở xe tem nhà xóa qua cha cháu thiên sát ni bà này đã biết mẹ lên, ở chỗ mà bán nè đó tụi em mà rồi, mình mi rồi có thể tụi mẹ cả nay đó cả, chuyện chuyện đó cháu nay đi mà học bé, phe mà đó cháu nay đi nữa, thiên trần ly à, anh ấy lưu miêu đi cả, nhà sống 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 tại đây lưu miêu đi phía bãi, mau chết suy mà lên, anh ấy lưu miêu theo phía lề chỗ, bắt mà má, phe đó chân liền, nè phe đang cả sáng nhà cả đi, mau chết suy, anh ấy nghe sống đó cả mà, lì phe đen, xì phe đen, sáng tập phía bên đó, là gạo cả bên chỉ đủ miêu bị cả sáng nhà, chân bị bãi. Màu bà chung gà rô chì đu mì chinh gô à bè khá mà mà kèn quẹ bào. Nào xong mà tất cả gô tất cả đàn bình, gà giá giá giá, màu bà chung mà nì gông áp chè. Lẹ tà lè xì đẹp bè, chú gà gô lè em nhé lù bình vè bì gà giá lì bà đi. Nì huynh khá nì thay mà màu chè xuyên bò mà, huynh ngá xè chàng khẳng, à chú ý tiền lè xì bà đi. À đi nào mà, à chân công vì yết đàn bì rô, sẽ gà bèo giá giá mà, màu tìm nhé yết giá gô sẽ gà xà mì yết bèo giá bà đi.
เมาเตี้ยมีดีเพียงยังดีเข้ามาเมาบ้านทองก้าเมาเชื่อสุยอาเนื้อชามีกูเมติงอะไรจ้ะเมาเชื่อสุยอาตัวใจเนื้อใจตัวดีปิ้งผู้มาเลยเมาบ้านทองก้าเมาเตี้ยมีดีมีมีอันละกูไปเป็นตัวเจ้าพี่เดียวหรือตัวบอยอะไรจ้ะเมาเตี้ยมีกูยังอยู่ชามาเลยไอ้ลูกพี่เดียวจะจำหรือเมาเตี้ยมีเหยียดเจ้ากูสกัดเส้นมีอยู่เจ้าใจยามาเมาบ้านทองหาอามาหน้าบ้านสกัดกูเจ้าเลยไปเลย เมาเชื่อสุยฮะไอ้ดิสกาโกจ้าหน้าเนี่ยเดียวยัยเนี่ยสักสักคราวหน้าเลยทายาก็เนี่ยทายอยู่คำยาจังไม่สวยกูเป็นเนี่ยเจ้ามาห้องมาเดียวสุดสวยอะไรเลยกูเตรียมเนี่ยลูกตัวบอร์ฮะจีเนี่ยลูกกูจะเดือดข้ามมาไม่จุยผู้คำยามาแข่งเจนนี่แม่เนี่ยใจเปลี่ยวยัยคำยาลุลุมอยู่เสียยาวสังอาอย่างไรลูกเจ้ากูเตรียมเนี่ยพิมพ์ช้ากูมันมีไอ้ลูกนายสาบีเปลี่ยวยาวหรอเมาบ้าจังก็เลยเฉยเฉยเนี่ยอันนี้ทรวงลาบอะไรไอ้ลูกเน
เจ้าจิ้งโยโลแต่ไหนเองอายุแค่เจ็ดปีมากู้เงินเจ้ากู้เงินน้ำมันยาสีเลยปีข้ามยาเดี๋ยวไปส่งกันมาละซาตเปียสข้ามยาจ่ายมาแต่ยังจะก่อนเนตีตัวสก้าดูกูสูเลียน่าสมะมาเที่ยวสุดฮะมาบ้านเจ้ากูเอ็งกันเนี่ยเท่าดีไปเลยมาบ้านเจ้ากันเลยตัวเย่เพจิ้งวิ่งหาเสจอากูอยากเห็นกูตัวไม่หลุดเจ้าไปเลยมาเที่ยวสุดฮะจะโน้ตตีสีดีใจไม่สวยมากเช่นมา ที่งานทารกวีดีโก้เป็นสะพอจัดที่ไม่แต่เดือดลูกเจ้าพี่ตัวใหญ่เลยอากูแกตัวยันพี่ชาตัวลูกเจ้าเยจุยกูรอมาปีเป็นมันในไหนมานากระลิชิบาร์เลยที่รู้เนี่ยเป็นมอเชสุยกาอุลิเทงางวิงาเสจจะต้องปีปีวิเดคามาไอ้ลูกก็เช่นเนี่ยกันเท่าเมื่อสระก็เช่นเท่าปีรอเอ็งตัวก็เว้นตอนลีบาร์เลยสบายอุทงวิฮะมอเชสุยกูมวยสายมาไม่อยากเอาสากุมาเล่นเส้นผู้เด็ดเดือดจ้าตาวิปีอาเจมชาบาร์เลยอาจารย์ก็สุดโต้อุทงวิฮะ จริงๆก็อันนั้นที่อันนั้นมีสมัยแต่ตอนลูกเจ้าพี่อะไรด้วยมาที่สุดก็เลยจะเป็นต้องเสียที่ไปเลยก็เลยจำมาชาเลยเช่นเดียวกันแต่ละกูที่อ่างเสียใจเนี่ยมันเล่าเกี่ยวกับจำโลจีมีอากูมาจากคณะเสียใจอ่ะพูดให้แต่ตอนว่าสามยากูอุจงวินเนี่ยเนี่ยซาได้กันในมาอยู่ยี่มาจำมาจ่ายยี่อยู่ยังเจอากูเลยมาจ้องใส่เกะจะจ้องใจยี่ดูสิถ้าก้าซาได้เพื่อเว็บพิงยังเจ สาเร็งวิ่งไปอันนี้แล้วมีมือรู้กูเปลี่ยนรถจอดตัวอันนี้มาเชื่อสุดฮะจริงวิ่งมือในประตูบีอุลิปที่ตัวอามาจากขณะเจ้าขาปีแต่ป่าเลยดอกเห็นเจ้ามาอันนี้เงียบยาต้องวิ่งส่งเงี้ยเลี้ยวจามมาตีเอาและได้ชูเบียมาปีแต่ตัวเลยกูรายงวยกันยาตีมาหูเดือดจ้าเนี่ยได้มาเลี้ยวจามมาตีเอามาจะไหนมาถ้าบีแม่เลี้ยวช่วงวิ่งก็มาเชื่อสุดฮะมีจุดเจ้าตีตัวขามาตู้พี่เด็ดตู้พักกันเนี่ยอันนี้ลายปีคู่แข่งเลียร์ อุจงวิมาอุกังกุตาเกาหลีใส่ไอการชินีบาร์เลยไอริจามโลมาเชสุยฮะเอาสาวเจ้าว่าตัววันที่เหตุมีเขมยาจีเน่และเธอต้องเมลโลตี้อะไรเข้ามารอจะขาดเพียงวันจันทร์ที่เราเมลโลยาสว่างวันตาเลียชิบาร์เลยไอริยามาเชสุยฮะอุลิเทมังวิงาเซจเจ้าเอ็นโลและก็ยังแข่งกับวันตอนเข้ามาเขมยาจีเน่มาเชสุยดูและเธอเมลอริกิซาเปียตัวเจ้ากูไม่ตีอาเดียตัวจามโลมาเชสุยบอกมาอันลุติอาเมียนาโจเลียชิบาร์เลย ไอ้ลูกเสด็จด้วยจำโลมอเชสุยกะวิ่งหาเสียงเหล่าต้องผู้ปีบามีเจ้าเน่เจ้าแก่เนี่ยขามาปีอาเมลูลีปีอาเมลูเงินสระตะคาตะคารอเล่ต้องเจียนสวยเจียนปีดาปอเจ้าเจ้าเจ้าไอ้ลูกเปียวเล่มีแค่ติดตาเล่กะวิ่งสักกูเสียแรงหาจักกูตัดตัวเล่เล่เท่าปีไรดีมอเชสุยกะวิ่งสักกูเด็กกูชูปีชะตอนปีรอมาพาชมกูชาวพี่เย่ยูตีเอ็มตุยดานเน่ไอ้เจ้าวรจามามาเตรียมเงินสกับเจ้าหนีไปเลย อุจงวิหามิมีเอ็คแคนด้วยกันในชั้นลับีดอกเห็นเจ้าดูเสียไปกินตะกุตอมเอ็มจูลีกาปอมาเข้มยาจีเน่ตุยลีบานเองอุจงเก่งกับเข้มยาจีโก้ตุมาเดียวลืมโยเบอากูกาเป็นตัวบอชาเดอโมยานเน่เข้มยาจีเอ็จโจกุปปะบาเล่ตุมาจีพี่อายพี่อายเน่ประตูไล่ชาลาเล่มาเชื่อสุยอุสานีอาลาอากูเป็นเดียวชัดตัวเน่แต่ยาวเดียวมาคุยในเจ้าแม่เดอเอลูกพิงกีกาพี่ลีเร่เข้ามา อุกาจะมาโรยเจ้ากูมาตีตีอยู่ที่ไหนจะมาในกูเชื่อสุยในบ้านมั่มเขาเจ้าอุยเป็นเน่จะนี่ก็หาอากงพี่ตัวบีอุยเอ็ดดีเต๋จะมากูพี่เต๋มาจะมากับสาวเบียวมาพี่ตาบ้าเป็นรอบพี่จ่าละเลยจีกันยังหนีไปป้าจ่าเนี่ยมีเงาดีก้าวิเลยตั้งดีเลยไอ้ลูกเจ้าบีสีแค่เจ้าอามาเชื่อสุยข้อแค่ยังไม่ปีบีรอเขมยาจีกูหนุ่มเสบ อาการตัวกบยังเว้นตอนนี้บ้างเลยมาเชื่อสุยกันแล้วเชื่อใจกูมาตีตีนั่นเองใครช่วยช่วยแม่นัทชาเนี่ยเวลายา
Utungu yam nan natangum yan nan net of yane, nan net bigly shinny barry. To gap by like bar. Mountains we are like kind of time to be now, melting hogo mika shiny like barry. Ga, Joseph? I look your be 88 a little like a sit down yago, gagadi shalier. Turn off your hope about uli, kimya dia. D down at the bibi mabionero. Not the tenagang women miga d down, but down of your alley. Turn off your mlo how, oh, Joko mea luli uli. We ngase go bed red down alley. Kisa shiloba uli. Pagis alley. To me, I do pizza shiloba. Benina di tweeting yarale. Megazala. Hoppy. Bama bien me piogarega, not do it at die hoppy. Digwego, Nasiga, down tillo, who are down the make web your matari hodamala. Maltis we got biome lupazep bibi, bama mabiobe. Tali dot, she was a. Nam will not bibi. Missy mammy she taught you. Maltis we got mimi at uledi, mimi at day mammy don't lay miss rago bias and bibi bibi mele. Any lumium we be a dumb lay miss rago metemi red red down and at anybody. Do not be obias it ulie. Utung we thief me don't man no gamma biobe. Yellow go pew pia like dog, Maltiswiga, with a goody go, a drink and a toby be like thee. Utungwiga, with a goody go, low by the dinner lane you be, mendis away, and swear a drink or tepi ma, dog cap be rock, a camp you go tretonia. Maltiswia like go gogolin and tretonly body. Maltiswiga, uli, a can drink and a tella be now. We endow my shide, uye mute go tobby, be at the belly wet down like thee. The quella win little. Utungwega mimi a tinny nay said to the upset day, look tellari. Naquella thought they come, mimi a baby don't wing us, Emma. Mimi and we pity look the boy a lari. Now some pit thought that they are quite up, be they come around. Mimi by don't we go, mimi thought be sure and look, some pia piro. Break them as cigars are pure, and if we can't see echo. We shall be a bogo that don't money. Maltis wake up, man don't move up to me the little new way, and name him a tailor down your dear mamma she way. Utungwe a can go wind up below, Mendis a wake up and swank go guy like body. Toba dolly, talk at tarry a dread. Mopwebe, she ya. Maltis with the subway tid out go tin a ganga. I come so be swing hero and swear lip wind up body. I come on Maltis with her. Wins a gunga tackle tell you be, so where and go be a bay may use him. And now got tea then tarry a dread, let beating like dog. Kim ya di ha. I can want my yenny dog go to ya body. Kimia dima, Maltis we name Mimiro Bibia di Adago, Utungi Abiola Saint Kaga, Utungi and Yanatango Miadia Abte, Abdim Machito do Maltis we are, Ting Malti Romes Rago, Dating Mina Tedra, Maltis we are Boma, Gayuna Pile, Lagau are Pilpisaga, Piota Melo, Shale Shia, Maltis we a Bogo de Donago, waking and a yakin and being like dead red dog, like nuggets in your body. I can walk out there, come on. Maltis we get Muyago Mianedra, every agency go shame you, Macau. We suck good degole, Lagau and Lemma to me at a drap, and art and let shinny body. Go to sweep. Palomia lay. Bama Malo, don't we don't tell you neither. Shing we? Hold up. Da, doke toro come hobula. Throw can be me, we are angry way. But don't walk with his way, eh? But don't look the dama pier, she's had the penny on my ball. Go we go, you da, Bama, she's am sure. Jogo baby ma tua atempia unida. Tingwe o shiapa lo bole. Jupi siya shilo. Pero piyamale. Tigini nya piyama. Manepia tiao silo ma pibula. Pido pibai, tuto. Silo pi, tamaga tiba me jay. Manepa manesa song winga se jet, tamaga tiba me. Tingwe pia taliba. Pipioso sone kimia tiga. Maltis we a legang wisa google lu you be, and so they go be a tepi ma bay like body. Dakanama, a game diga shall not a tea than we go tanani. Kim ya diha, Biro net, mentins away tama, gatane, Galakai and Nago, Maltis we go. Don't do a biroma, then me calogo, maybe. Nagano go right, Maltis we shiago will be bony body. I look bonganet the yane, tea than ha, can one my yabby, the zone deal don't do thee, the gago point biro, a can drink of 10 years on it, will lally body. Mountain Yaga said Henry go be a tie and then it. Lenita Mijacune, a drinker go win la ro. Miket did that tiny niago. Bachoga did tas of your beep sit there dreads out. A little gunebe did that good tree body. Miket did that ma bailey she dolly. Bachodi, togo. So be beep sit there dreads down low. Mountain Yaga lenna swell like there come out. A little gunebe win la body. Mountain Yaga said here togo. Did that drinko, teme, beauty on it of yane. Kimia diga, galaga nagani trella body. Good day, me. A lulia, lelida.
Nau tak kena mama mau cuci suka le, kalau kan nau kan itu lap dia mana? Aikah mama kemana jiha? Tapi kalau si aku tapi mewah lagi, tak kalau mila tak mana? Mau demi kah si usah atau jang sengka? Sejauh gua nau mau wetaroh, mila lari kah mama si aku cuci dia mana? Alubya, tuju seji di mana? Siapa yang aku demi? Mima mewah dia, mika terdari aja ramo. Bahu bahu dia, cuka dia tamlo ba. Tengah mana? Betul aja yang naik mana? Mereka nak rasa macam mana? Biarlah apa, mana aja biarlah. Di mana alam cakap luji bahwe, mana tak biar kau demi, cakap kau mau pahau, jadi ni zaman kau cuci. Di luar macam ni, cakap bawa cakap, di sejauh jiwu kau lalu cakap dia cakap lara wa. Alu biar bina, mau demi kau bawa cakap di mimi a, tu kau tu biar tu kau dia cemas sibuk pi laya bawa cakap ni aku. Amu tak biar bawa sahaja ma, lalu dia tu mili apa dia ni dekwa. เองเด็กเองก็พ่อเตรียมไปไว้เจ้าบอกว่าส่งเลยสอนเด็กเจ้าพี่อาบานีมาเตรียมเนี่ยมามิมิเอฟเชฟเจ้าก็ห้องแม่ที่ใจเจ้าพี่อาบเชิดต่อเลยยงจีนายพยายามไม่ใช่เจ้าก็ตีดีเชิดแต่เจ้ามิมิเอสก้าส่งมาทุกตัวเนี่ยตัวเอ็มเนี่ยนักก็อาเกะขั้นเลยสิบานีมาเชิดสุยการ์โรก็เตรียมเนี่ยเนี่ยจ้าอาเป็นแม่ขั้นไรจ้าเจ้าตัวอาลงขมยาลุจีบานุเจ้าทับพี่มาละทุกข์มาขมยาจีหาเอ็มเนี่ยเชิดต่อมุยานีมาเชิดสุยเพื่อก็ยูดีเ
ก็เดี๋ยวนี้ฉันเจอเรื่องกากูจะมาจะคุ้มไม่จะอารมณ์เหี่ยวจีบานเลยจีสุดจะมาเรียนยังไงบางทีสุดการอ่ะเรียนเปล่าเลยยังไม่ไม่มาเข้าเที่ยวกูอยากคุยสิแค่เรียนสรุปมีที่เรื่องกันลูกเรื่องย้อนหลังขนาดนี้จริงหรือเปล่าเนี่ยแล้วจะขนาดมาเขียนยังจะเรื่องกากูเพื่อไปช่วยต้อนหรือเปล่าเนี่ยถ้าเนี่ยเจ้าที่คุณมีเสียงยังเสียงขมยารุ่นเนี่ยดีแค่ไหนมาพาลูกนี่จ้าเลยจู่ๆปงเนี่ยก็สานี่จ้าละล่ะทุกคำมาบอกจีสุดก็ มองเดี๋ยวนี้กูมีมีแก่ตัวต่อลืมโยซาเป็นเพื่อนเชื่อเพื่อนไม่ใช่หรอเอาไม่เป็นไปหรอพี่เจ้ากูเลี้ยวไว้จะไม่ใช่เป้เข้ามาเนี่ยใจพูดเยอะไปเลยมองเดี๋ยวนี้ฮะมองเชื่อสุดเนี่ยมองบ้านชนุปูกาสวยใจเจ้ากูใจเลยเข้ามามีมีกันติดไปเลยเนี่ยเดี๋ยวน้ำมาเท่าเนี่ยจ้าอ่ะพี่เจ้าเป็นน้าน้าชุดตัวเนี่ยมีดีกับสามีมีเนี่ยมาบอกกันซะอย่าเลยก็ดีท้าไปเลยน้าสองมารอมองเชื่อสุดก็เดี๋ยวกูเดี๋ยวนี้ล
Alu piayi, betul lembat itu. Apa yang kita cipta jari? Pongja biu, pongja. Alu piayi susunnya, kalau kaya nak gue pi pongli ya. Jika ni pun tua pi, sebaik utang gue le, akan dua gue lari balik. Mau demi ka, mau cecuya nak gue lay pi, pong awye jenis mitol le, nak cakap pi piade dua jau. Aje mabiat si be, ni anai pi yang ni balik. Untung gue ti, akan dua gue lari. Mau demi ye, lama kai cara, saya dah gue ni kama. อ่ะเต็มไปหมดแล้วพี่อีบาร์เลยหมดเต็มยังมาตัวเราไปยังแค่เต็มมาอย่างนี้เด็ดเดียวแล้วเต็มมาพี่สีทองเนี่ยตัวกว่ามีดาวพี่เด็ดด้วยจ้าที่ที่เขามารอแค่ไหนบีสูบีเต็มไปพยายามสีบาร์เลยแต่เป็นแม่หมดเต็มยังการรอไอ้นี่อาจจะเด็กกันเนี่ยช่วยยังแล้วบอกกูมีบีเด็กนี่เนี่ยแค่อีอีอามูยานเนี่ยยันนี่ลีบาร์เลยแล้วสัตว์ตัวกูรู้ไหมกูโอ้ไปดูจ้าเลยตัวมีอีนี่บีตัวมีทำอะไรสัตว์ที่ยังตัวมีพี่สิงเล็กคู่ที่ต้องอยู่หล
Jono alam terbaru. Bi palaga dega ngah temi dabe. Ngah dune palare soye bega lukaun tukaun hau nai pamlesra. Ngah temi bida. Takho he takho. Jono rocky sam shibau. Toto. U ego papi mikir tetan ego pune lumiane. Cui kelusin. Takho le paline tobi makoli nebja. Di lumiu dega seka sabi pane. Makan temi suma pje udah kaya dalemeh. Aku le susunya nyano lumiu meja mane. Jono aitega calung tu pane. Jauh ha, uli pegu cinta ni la. Mau temiga enci aitega ni lenai ka. Jeli asia aite macet tane. Si dan yugo ujung uli pegu cinta biro. Enci aite sulia tani rago. Ujung uli mene kamam jana dia tane. Mau temiga ro luda pata ye atago. Cepat kau ye atel lauda. Pemana macane pungsane jana jadi pini pane. Jono tenep piye turu bago. Tanah jigo lumiau cobi piadam hau. Tanah go cobi kainnya seragala sayna mewe. Tapi me aje aje ganet dia lo lele me. Cholai me biar orang macam ni ne no. Jemwa tetap ma piade aku. Di roga ome he me biar macam si ni ne. Atau dekun cutane, cai ganet piadane tu cai ne me cai la. Ujung wedi,
เฮ้ออมยิ้มอยู่บีมาไม่ว่าโดนอะไรแต่สิ่งต่อมาเลยพี่พี่บอกอุ้ยจงเนี่ยขาสกันสิมีเบี้ยจ่าตีลาบอเป็นเนี่ยเลยเอามาอยู่ป่วยก็จะโดนเขาอย่างละอุจงวิมาพี่มีมาเมาเต็มเนี่ยเช่นเช้าเช่นเช้าเฮ้ออเจมาพี่วุ้ยสิกามูน่าสมาไม่มีอะไรมาไม่ได้นี่เนี่ยมาอะไรตุลุนายพมิชิบุลุใส่ชาเต็มเพี้ยเต็มเพี้ยเอามุยาเปลี่ยนแล้วนี่บ้านเองเมาเต็มเนี่ยตีเลยอะไรเช่นยาคุมเนี่ยเต็มเพี้ย จะพามุยาเปลี่ยนสีอันหรือเอาไม่บ้านเองเมาเต็มเนี่ยคำยาเมาเต็มเนี่ยหาโก้เชนีโก้ตีบ่ไม่ยาวเมาเต็มเนี่ยหาจงมียาเยสิเทดูโก้คู่อยู่ยันเจริญมาเจ้ากันเล็บบุลเจมีดามเขาบุลาจะรอดีพี่สิริโก้โคเจมเขาเปลี่ยนช้าแม่ลูลาเจมเพื่อเดลูเปลี่ยนอุกาจอมมาลาช่วงบ่รอแค่ยันเนี่ยเป็นไงจ๊ะไอ้แกยุ่ยพี่สิมยาโก้เปลี่ยนท่าเจมเพื่อปาลีเจ้ากูเช่าลูกพี่ตั้งแต่เนี่ยเชิงละเวลาเล่าความละ มันเล่าไปบ้างบางครั้งเจ้ากูเช่าเล่าอยู่ในเยื่อเลยเป็นมาเลเช่าเล่าอยู่มาไอเดียมามาเฮาอยากบ้างฉันเอาจีซามีได้บ้างไอ้ลูกพี่เราเมาเต็มเนี่ยฮะไอเดียก็สีแดงก็เท่าพี่พี่เลยดอกอุจงวิกามีมีเจ้ามีเนตีก็เสียดานเนี่ยเอเชียกาเทสิกสู้ตัวมาเลยมามามาอย่าเจ้าเจ้ากูพี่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 แล้วสัตว์ตัวที่ก้าวชูที่มาเองตัวชูที่พี่สิก้าวที่พี่สิ ไปเลยฉันมาลูกว่าเนี่ยอุ้ยพี่เพี้ยนลูกบ้าอุกาคุณนี่มาเป็นลูกเว้ยอบีอคอสีบ้ามูใส่แต่เนื้อสุนยันนี่ลูกประตูมาจ้ามาไม่เข้าบ้าที่เปลี่ยนเลยฉันเอาเบี้ยเสียสกัดเดียร์ชีดีเลยไม่งั้นฉันก็ว่าสวยเปียมาลูกบ้าชานี่เดล่ะไม่ยาวมาเย่ฉันเอาลูกบ้าชาบุเนี่ยอุ้ยจีบ้าอุ้ยฉันเอาที่เองก็ทำมาตัวจริงเลยจ้ามาชอบมาตัวจริงบ้าตามาตัวจริงพี่นี่ละตัวโตอ๋อละหิละมาลูกเก จะน้องพี่เสียชีวิตหน้าทางมาเอาสกาส่งน้องมาอุกาโอเจเนสวยเลยเงยเดาเอาเราไม่บาดเจ็บอันนู้นสุดไปเลยจะน้องพี่เรื่องสกาโก้ตัวเต็มวัยพี่เอามาละต้องมาหอยนอตคาเดได้ใหญ่พี่เอามาละอุจงวิการเล็บเป็นไงก็จีเลยมองยังกูจุดตัวไม่เนี่ยเชิงพี่เมย์อันลุลิเนี่ยล่ะจริงล่ะคำยาคุณเรามาเป็นนักแสดงกองต่อไปเลยพี่เสียชีวิตสกาวมีเมียเดียวแกจับเจ้าหน้าทาง อุ้ยสิ่งเดียวที่ก้าวเส้นหนึ่งหาตลอดมาสิ่งเสมาเปล่าอารมณ์ก็ถ้าดูปีได้สิ่งจีเป้อุจงวิกาเมาเต็มเนี่ยสก้าก็จ้าหน้าเนี่ยเดียวใหญ่เนี่ยเชิงก็เลี้ยงสิ่งเดียวมุยากันนี่อุกาวสุดเดียวมุยากูเช็ดเจมเปียวเลยต่อมาเลยเมาเต็มเนี่ยก้าวเส้นจังก็อดอดเดินนั่นเลยตุ้ดเดียวเพื่อดานเนี่ยพอชอบปีหลายเส้นเทียมยากูตุ้ดที่จะชัดจีมีเลยใช่ไหมไอริเส้นเทียดูฮะจำนี่ก็มาอยู่เดออารมณ์เดียวก้าวโตเส้นดูมีเพื่อต่อเ
ตัวเพียงเวอุทงเวฮาดอกเห็นจ่ออาเขมรเปียเสียเพียงเนี่ยเตียนทาตัวเพียงเสียมาใส่เสื้อมาห่อตัวเพียงเสียเพียงเนี่ยดอกเห็นจ่อติดต่อเมียสโลเชนอากูเช็ดเช็ดแม่ตัวเวอยู่เปียโปเลี้ยวจ้างกูปูซามาเพียงจ้างเสียมีบาร์เลยตัวเพียงเวอุทงเวฮาดอกเห็นจ่ออาเขมรเปียเสียเพียงเนี่ยเตียนทาตัวเพียงเสียมาใส่เสื้อมาห่อตัวเพียงเสียเพียงเนี่ยดอกเห็นจ่อติดต่อเมียสโลเชนอารมณ์สุ่งยิ้มแม่จ้างกูเลยมาเต็มเหตุดีเลย ได้เจ้าตาเลยมาเต็มเหตุการ์สิ่งเดียวในปัตเตเดอริกิสามาเขาเอไอเอโมยานเนี่ยนี่นายเกจเจมเชปารีอุจงวิอาเมาเต็มเหตุการ์กูจ้าเนี่ยเข้ามาลีเฉวี่ยพี่ไล่ตัวจะไปยกเกตุเมียเปียกคุยตัวมาเลยตัวตัวเลยสิ่งที่เทมารอดีเกก้ามาเลยจ้าจนเราเล่นในการจิลุตาตียาระมาเอาไปนี่ตียาเลยจนเราเจ้าไปเลยนี่ละสิ่งอาศัยเรียบที่สิ่งเดียวในปัตเตปีสาวเดียเล่พับปูเลย ก็อาจจะจำมาไม่เข้าเปล่าแต่วัฒนาปารุบ่าอาจจะเจ้าดีใจเทือดีจะนอนเลี้ยงดานีด้วยไงเนี่ยตีชาสวัสดิ์จิมิโลใส่เสื้อมาเข้าเจ้าจะนอนตีอาเจ็บเชื่อปารีอุจงวิหามาเดียเลี้ยงชี้ยากันเองก็เลยใช้ตะลุงโปโก้โก้กบีชากาใช้ไรปารีเอาเดี๋ยวนี้ขมยาไม่หาอากูเจนเจ็ดเทมาจานีน่ะมาละจะนอนเดียวจะมาผูบานเนี่ยอุจเจต้าอุสิแม่มาไปรู้เล่าแม่เจนเดเลย มองยิบย้อนจากน้ำเหลวเบาสุราเลยแกจ้าเพื่อนเราจะนอนเชื่อมพี่แม่น้าท้าอู้เน่ดอกเห็นเจ้าเนี่ยเล็ดเทสิงข้างกาอู้กาเล่เสบไปตีที่หูกาเล่ยี่ไปเดียวยันน้ำมาสโรเข้ามาพิเศษเช่นเนี่ยจะจอดพูดแต่ในพิเศษยากูเต็นตามาดูจ้าลุก้าวเหมือนเขาบุลาเดี๋ยววะที่รออุบมาเงยตาตาแต่แล้ววันละสามดีกูเต็นตามเป็นโซโลเชย์ ทิ้งไว้จุดตลาดตลาดมาเงยจุดตัวจริงในนามเป็นเขาบุลาที่รอก็กงเล่มาพิเศษเอา
Dijepat tanggal leh jenah leau, wedua leh mana naya leau. Uga saya sih kau mau be, jam ni a, cek saya dua mayu biar ma, pada ma lewat leh salo si bi ma, tenta keram hau bula. Benar leh, jono ya dua tenje kaya lah. Ucap wedi, hari atai mandi mama di ku cepat bayu biar ye, atai mi a mi. Kalau kadi biar cek soh lo biro, mau cek sih cepat la bi, untuk wedi si tete ma ye lay bare. Kamu ada dole uli be, kamu. เจ้าขมยาตัดแต่ลมเย็นเช่นนั้นมีตัวเช่นนั้นต้องเปลี่ยวเช่นนั้นเปลี่ยวหลายหลายด่าและสัตว์ตัวขมยากันลุเลยจีเป้เจ้าก็สุสานกันไม่ติดขี้อะไรนี่น่าเรียกจ้าและทิ้งในพักก็สกัดดอตาจีสานเนี่ยเปลี่ยวเลยด้วยอุทวงเวมาไม่ต้องมาเปลี่ยนไม่เปลี่ยวเป้ได้สิตานี่ลีบานิไอซีก็ติดเนี่ยขมยาขมยาหาลุเดียมาจะโดนสานเนี่ยลุเดียวเป้จ้าเป็นยามสุขขมยาเหมือนบ้านไรเนี่ยอาจจะจับที่ตัวหลายจีเป้ที่แกส่วนเนี่ยลุเดียวเป้จ้าไก่
ไอ้หลุดเปลี่ยวเลยแกเนี่ยงานนี้ทัดต้อมเองเปลี่ยวลีรอโอ้ทงหุยมาเก่งไก่ปีตัวลุ่มอยู่ชายยังกันนี่ยกเดียทันละเลยเฮ้ยเมาเฉยสุดไม่ดูดอกดีจังมาเปลี่ยวมาเนี่ยลีกเว้ยขมยังก็มาเปลี่ยวเนี่ยสุดเจ้ากันนี่อารมณ์มาละขมยังก็เป็นด้วยเจ้าเจ้ากันน่าชาวยามาเลยดีจังก็ไม่ดูดอกตีมาเพียงงาก็ตัดแต่เราสู้เราปูเราปีเราไม่เข้าดอกตัวเองสู้เชื่อสู้ไม่สิบบ่ต่อเปลี่ยวมาเฮ้ยมันลงเนี่ยลีกว่าพ่อเจ
ตัวขี้จอกก้าเงาเงี้ยมีกูอาศัยมาเปียจ้องอยู่หลังแกที่เพียร์ชูแกตัวไม่มีก้าจะไปย้ายชายเอพี่กูตัวขี้จอกตีตัวมากูจ้างเรามาก้าจ้องอยู่นี่ป่ะเลยตีเจ้ากูเป็นนี่เนี่ยมาไม่โดนมาตีบาสีเนี่ยก็ดูเองไปเลยขมย่างก็จะรอป่ะขมย่างเนี่ยกูเบียร์มาเลยปีสี่เช่นเดล่ะต้องอะไรเปียเอลูกพี่เลี้ยมเอาชิสุยฮะไอ้แก่เด็กกูชอบแบบดูการ์ดนี่ว่าอุดดูเอง อุลีพี่ว่าอย่างสิองไปเลยอุลีก็งัดดูจีบออกมาสู้กันมาเลยกูสู้แล้วมาสู้แล้วเราไม่ติวขมย่าจะนอนกูเบียข้ามาสู้แต่เงี้ยเนี่ยสายเวกันลีลาเอาไม่ปีพี่ชนะพี่เลยไม่มาเรื่องอะไรเฮ้ยหัวตัวนี้ย่าเรามาเงยกันเลยหาเสียงดังหนาปีปีมาจะข้าพี่ไม่มาติวอยู่เลยจ้าก้าวไหนล่ะกูเต็มใจอุลีก็งัดดูเราเดินสายเดินก็สามารถสู้ยืนรูปตัวเองที่เกลือกใจอ๋อป้าพี่เลยเราเดินก็สายด้านเนี่ย ใส่ดูกูใส่เสื้อเหลืองบีก็ไม่อยากกูเจอหน้าเนี่ยเพื่อนดีงาสู้ตะเลยอุลีอ่ะมีเจ้าเนี่ยงูเจ้ากูจะข้าพี่มาเส้นสามีไปเลยอเมริกันเราอุลีมาไปเลยไปเล่าเลยวิ่งง่ายอย่างใจอยู่มั้งล่ะใช่ยี่ปีไหมลิต่อไปบีข้ามย่างงูดีข้ามย่างตึงท้าบ้าอากูจะรอข้ามย่างงูจะรอรู้เลยไหมป้าเจ้าเลสรอจะรอกูใส่เสื้อดีข้ามย่างงูไปยารอมาอูงาตุจีนี่บ้ากว่าอุลีมาไปเลยงาตุจีเนี่ยอุลีเนี่ยส่งยังอุลีก็สู้แค่ไปเลย ตัวอุลีการ์ก้าวสิเจเนสิธนาบ้าอากูการลาลุงเงยด้วยฮะลูจิมยาเชิงเต็งโพเอ็มเจมาเขยยี่หลีรอโอ้เด็กแค่ไหนบีประตูจะนอกกูเชิงเต็งมาหรอขมย่าเอาเปียวรู้เลยขมย่ารู้เชิงเต็งรู้อาจีรู้จะนอนเดี๋ยวเราเจนี่ราบีอาจารย์ลุยเล่ชิโกตายะขมย่ารู้เล่าบงกะรู้จะพัฒนาเป็นเล่าที่หน้าจ่าแต่เลยลุงเงยเชิงเชิงตีตัวเองตีเปียมาเสียเสียก้าวหน้าบีตีเล่ตีจ่าราบะบีแต่เจ้าจังนั้นตั้งเงยเจนี่ด้วยยังจะนอนเปียมยันนารามาจีวบุ ดิฉันรู้ตีใจอย่างเบาๆตัวอุลีพี่ว่าสิองขมย่ารู้เล่าบ่งด้วยฮะลุงเงยเชื่อเชื่อป้องยากันเองจนนอนโน้บูชีเว่ต้องบอกสวยบอกขมย่ารู้กันลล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 ล
ตอนเสวยจีเรศูบีปีเอ็มเอาเข็นลูกเปลี่ยนลายอะไรยาสู้วงกะลีอันลูกชาวผู้หาเลยวิกะลีลิงหาทางกงจำแข็งเจียจีรอดีเก่าดีแต่แต่มาไปรอจีพ่อผู้ชิมาเลยงัดดูอ่ะเป็นเลยเป็กกะลูกเราผู้มาโตบ่าวงัดดูเก๋เป็นบ้านมาลูกผู้มาโตบ่าวขมยารูเปียวมาเป็นกูกะลามังหุยเนี่ยเปียบีมาเจมเป็นลูกกะยานไหนมาเลยขมยารูกะลูกกะกางชามาปีไหนไหนเป็นสันชีเรไม่มาเนี่ยเสสเปียผู้เจียนจาเลย เป็นเล่าที่เชื่อใจกันเลยลูกก็ไม่ใจเป็นเองไม่แม่ไปอยู่อเมริกาอาจจะจะนี่ไปรอจ้างหลวงมาเกาหลีละขมยารู้กับเป็นสันชีเรฮันเองไปรู้เสสเปียไปแม่เนี่ยจะนอนไม่อยู่จะนอนใจจะจะนอนอยู่มาเป็นจะนอนใจเดินไม่มาเชียงก็มาชีเร่ตัวเรื่องน้องประตูมาจะนอนไม่อยู่บ่าวไม่มีชีพไปแม่มาเขียนอยู่หลงไม่เงี้ยฮะก็บ้าบ้ามาเนี่ยไม่เชื่อกูเต็มเนี่ยดังหัวเนี่ยมีอะไรตีเร่
เป็นเนี่ยเลยตัวโดนในเดี๋ยวมาละหมอเตรียมยาฆ่าชิสเผยกางตัวไม่เงี้ยเลยจะเอาเพื่อไปจ้องเนี่ยเท่ากันเลยบ้างเลยตัวอาตาจะน้องกูช่วยแม่สวยจะน้องก็เพื่อตัวกันเลยลูกประตูมันไม่อยู่เปล่าประตูกูแต่งจนลูกพาจีเพื่อนเนี่ยมาขี่ยูสวยมาขี่ยูมาไปจะน้องอยู่หรอมากูเชนี่กูเลยกูเปลี่ยนจีบ้างอ่ะดูยังพาจีนี่เลยมาขี่ยูเนี่ยจะน้องเนี่ยประตูอาเชนี่จีเจเชนี่เลยจะน้องก็ยี่ไปตา ตัวพี่ก็เล่นติดต่อมาไหมตัวก็จะนอนรูดาวจะกางจมูกเหรอตัวมองหนึ่งก็ว่าเราหนีจีบไปอุจงวิหาเท่าๆแต่ตอนจีมาเหรอไหมไม่ยังเตะตาเลยยิ้มสั่นไล่ไปเลยที่รู้ในเวมเอาเชื้อสุดก็เสบีกันน้องสาวสกัดจะนอนเปล่าไหมคำยาใส่ตัวเรียจังกงจะโดนมันตีสิจีวิ่งเลยต้องเลี้ยงท้องเราอากงจ้ากันไปจะนอนพอเราจะคุยกับยาวชาไปเราอยากได้คำมาเชิงกับมาเขียนอยู่ในตังบี เอ้าเว้ยดิลูมาลงมาปีเหี้ยจะโดนเขามีอาศัยดูเรื่องจังจะน้องย้อนไหลไหมจ้าเว้ยเช่นไรบ้างล่ะฮะจุ๊ยดิลูคารอบเช่นอาจารย์อาจจะมาลงดีดอนรับมาเว้ยตัวโตจะน้องก็เสียใจกับเว้ยเป็นอาจารย์ปีห้ามาเช่ตัวต้องสูญเสียมันล้นลับบูจะน้องเอารู้เช่นไรเว้ยดิลูกะตัวเจ้าน้องเราไปไหลไม่ส่งเองจะน้องสุราโรเราลงบ้านเลยใส่ชาบ้าเราไปคาริบาริดาวจะน้องมาดาวน้องมาวิ่งอัดด้วยกูดิมีอัดด้วยสิบ้าซี ขมย่าปู่มาเข้าเบาดิลูว่าลูกเก่ามาดิลูลืมโยเรนล็อกเก่ามาไม่มีอาชีพเองเก่าบุ๋มเองแต่เนี่ยอุลีพี่สิริโก้ตัวมายูบุสราแฟนเองจะน้องกูไรตีเลยกะดิโรจะน้องจะสก้าบุตรพี่บาร์ร็อกเป็นเนี่ยเลยมันชุ่มวิหารยิ่งแสนน้องเมลสก้าซาลียามาเชื่อสุยการก้าวพ้นไปชั่วต่อไม่พี่โรลลงเล็กชั่วไหลไปเก่ามาวิ่งอ่ะจุ๊เก่ามาวิ่งไม่พี่โรได้ใจงาจูซาปีบ้าไหมกะจ้าพี่เล็กจ้าวิ Love you, good day. จะนอนรอเลยป่วยก็จะเข้ามาเมียบุตรเมื่อมีมินดารอนับปางต้อมีวิชาเนี่ยไอ้ดีน้ามาเชื่อสุนัยมาเจมีดูฮะป่วยเขียนเชียร์ก็เส้นตอนจับมาเลยมาเชื่อสุนัยมาอันลุงเจียอุชเชนลาลับเจเดดด้วยลูกเจียมยาเจเดไอริบเจลงดีก็สามารถให้เฮเปไปชิมอ่ะป่วยก็จีนีจับมาเลยมาเจมีมารอไอ้ดีน้ามาน่าสงสารเจเดด้วยจ้าคิมยาจีก็ตัวอย่างชาเอ็นลูป่วยด้วยก็จะค่ะ เอ็งบอกกูจะเล่ตัวมีอะไรก็มีจริงเลยใช่ไหมบ้านเองอะไรใช่มาเป็นเอ็งเชื่อว่าจะมาคิมยาจีก็ใช่คนนี้ยังไล่จานเองมาเต็มยาหาป่วยกินอะไรชั่วลาบีรอเอ็งบอกกูจะเล่ดีกว่ามาเป็นคิมยาจีเนี่ยเส้นเต็มจุดสมาร์ทเลยมาเต็มยาหาคิมยาจีเนี่ยจูซีดามอร์ร็อกเอาออกมาเนี่ยเอาเทสกับพี่สาวคุยอะไรใช่มาเชื่อว่าเส้นนี้จะบอกรักกูพี่สาวนี่เลยใช่มาเป็นไม่มีเนี่ยจะใส่กูอาจจะเลี้ยงทั้งพ่อพี่สาวใช่มาพี่แค่ที่สี
จะนู้ดูเสียงมีเจนเดล่าเสียงมีแค่จะไปเช็ดแดดด้วยอาพ่อพี่ตุยยาส่วนวันอุตส่าห์เหงาเอาเดี๋ยวมีดีลูซูที่อาพี่จ้องเงี้ยเดี๋ยวท้าต้องเจ้าตาเลยเขมยาจีมาไม่ใช่ไม่แต่ต้องรู้จักกูเช็ดใจมีมาสู้แดดด้วยมีมีเอ็มยาดังใส่กูมีตีปีท้ายาเจมเฉลี่ยตัวเป็นแม่เลยอะไรยามาสบายอุทุ่งหัวด้วยแค่ตัวมากูเลยดูเอ็มยาดังใส่กูมีตีปีท้ายาเจมเฉลี่ย ตัวเป็นแม่เลยอะไรยามาสบายอุทุ่งหัวด้วยแค่ตัวมากูเลยดูเอ็มยาดังใส่กูมีตีปีท้ายาเจมเฉลี่ยตัวเป็นแม่เลยอะไรยามาสบายอุทุ่งหัวด้วยแค่ตัวมากูเลยดูเอ็มยาดังใส่กูมีตีปีท้ายาเจมเฉลี่ยตัวเป็นแม่เลยอะไรยามาสบายอุทุ่งหัวด้วยแค่ตัวมากูเลยดูเอ็มยาดังใส่กูมีตีปีท้ายาเจมเฉลี่ยตัวเป็นแม่เลยอะไรยามาสบายอุทุ่งหัวด้วยแค่ตัวมากูเลยดูเอ็มยาดังใส่กูมีตีปีท้ายาเจมเฉลี่ยตัวเป็นแม่เลยอะไรยามาสบายอุทุ่งห
ซาเธอจะบอกผมว่าเปลี่ยนใจเลยใช่ป่ะเลยตัวพี่ตัวจ้ามองดีมีก้าลีกาเยี่ยมมาสาวเนี่ยเปลี่ยนลุเรสก้าโก้พูดหาเปลี่ยนสุดตัวเข้ามามีแก่ตัวเชื่อมือเพี้ยพี่จ้ามีจ้าโก้น่าจะตัวเปรตตัวจุ้ยเชนได้พี่เชื่อป่ะเลยถ้าพี่แม่ไม่แม่เชื่อเด็ดด้วยพากันในจีบยังแค่ตัวเข้มยาจีหา มิมิอาอัตเตอร์มีอาเชคเกนลาโต้พากันจีตบอมจูเบมิติยากุมาเมพิวฟูเคติเพเดดเวมอดิมีอาลูโซจีเจ้าสุบีเมจินีเดพากันจีอาอพิเอเปียลงสงโกเปียจ้าเปียสุบีมาสกาเปียมีอาซีสุบีควิดจ้ามีบาร์เลอุตเตหามาเลอริคานามาไอโมมาชินีลาเพเดดเวเคมีอาจีฮาไอโมโวเจตัวบีมอดิมีอาพิเอเปียลงสงโกพากันจีนาเลอเชลิมเปียวเปียเลชิยามอดิมีฮาไอเอากันในเซาไซกันนี่ยันนี่บาร์เล ในตัวแข่งจ้างเลยต่อเขมยาจีเนี่ยพากันเต้นเห็นด้วยฮะลีกาการนี้เส้นอาจารย์ลีบาร์เลยมอดิมเนี่ยฮะชีเดนที่คู่เดียวมาเหรอลูนี่เอาเยี่ยชีเดนพี่จ้างตียาร้านเนี่ยลีกาอันนี้จ้างกันลีมาแกปีเย็นนี่บาร์เลยตามพันเนี่ยเอาด้วยฮะสกามาเปลี่ยวเป็นลีกาการนี้เส้นอาจารย์ลีอาลีกาชิงยี่กูยาวเด็กเข้ามาอุตส่าห์เห็นฮะมีเชโกชิยุสีเป็นเลยกูมีเนี่ยบาร์เลย
Yinketo, meet you like the pet, meet you yet a ling aha. Uday I am Yanetago, Modemi Milayaro, Tipoto, Dutia Yasin, Matamanabe, Taiwi, Colite in the Lubin, Tito and Libado de. Break the Yashet, would you garrote a lovely bed, no? So be like Babina, and be a dread Jesu, my Jemai, say.